ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบูรพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็สามารถฮับฟังรายก๋านนี้ตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิง 6 โมงมะแลง ห้าสถานีพร้อมกั๋น สถานีวิทยุวัดฝายหินนั้นเป๋นแม่ข่ายตี้นำเอาสาระสะปะร้อยอันปันเรื่อง ตี้มันมีสาระ มีคติเตื๋อนใจ๋ บ่ว่าจะเป๋นรายก๋านธรรมะ รายก๋านสาระน่าฮู้ รายก๋านธรรมะคลายเครียด มาหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ตลอด 24 ชั่วโมง ก็เป๋นสถานีตี้ปี้น้องต้านผู้ฟังทุกคนทุกท่านต่างก็เป๋นเจ้าของ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุง ยิ่งอากาศมันเปลี่ยน ปี้น้องต้านผู้ฟัง สถานีก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุง เฮาจะต้องจ้วยกั๋น แล้วก็จะได้ฟังกั๋นไปเมินๆ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน ด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลาบ่าย 4 โมงไปเถิง 6 โมงมะแลง แล้วก็วันอาทิตย์บ่ายโมง เถิงบ่าย 3 โมง แล้วก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง เนื่องจากว่าทุกวันศุกร์ ตางสถานี ก็ได้หื้อเวลามาปบปะปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม ก็บ่ได้มาปบปะกั๋นปี้น้องต้านผู้ฟัง เนื่องจากว่า ก็มีปัญหาตางด้านสุขภาพ ก็เลยบ่ได้มาปบปะปี้น้องต้านผู้ฟังในช่วงวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม มันหลับไปก่อน ตะคืนก็บ่ได้แจ้งบอกหื้อต้านผู้อำนวยก๋านสักกำว่าบ่ได้เข้ารายก๋านเน่อ หลับไปเหียตั้งแต่เจ๊า ตั้งแต่ทุ่มละ ก็ต้องขอสุมาอภัย และก็สำหรับวันเสาร์วันอาทิตย์ ถ้าบ่จ๋ำเป๋นก็จะพยายามปี้น้องต้านผู้ฟังมาปบปะ มาเป๋นกู้เป๋นกีมปี้น้องต้านผู้ฟังตี้อยู่บ้าน อยู่ก๋างต้ง อยู่ฮอนหอม ก่ำลังเก็บพริก ก่ำลังหลกหอม ต๋อนนี้หอมเตียมหมดไปละ หอมแดงก็ออกละ และสำหรับปี้น้องตี้ดำนา ต๋อนนี้ก็หว่านกล้าละ ปี้น้องต้านผู้ฟัง มีหลายพื้นตี้ฝนมันแล้ง บ่ได้เยียะไฮ่ไถนา น้ำบ่มี ต๋อนนี้ซึ่งเป๋นฤดูฝนละ ก็มีคนถามมาหลายคนนะ กรมอุตุก็บอกว่าฤดูฝนแล้ว ฝนจะตก ก็บ่หันตก มืดบ่ดาย โอ้ บ้านป้อหลวงก็อย่างเดียวกั๋นนะ ปี้น้องต้านผู้ฟัง มืดบ่ดาย ตกเหมือนกั๋น ไปตกตางใดตางเมาหมู่ วันนี้ก็อาจจะนำเอาสาระสะปะ ปี้น้องต้านผู้ฟังมาเล่ามาอู้สู่กั๋นฟัง ก็จะนำเอาเรื่องกำบ่าเก่า แล้วก็สะปะสาระมาเล่ามาอู้หื้อฟัง ใผเซาะหากำ ถลำผูกมัด กำจักตอบซ้ายไปหลูน บ่เมินแน่แล้วบ่มีหายสูญ ใผสร้างผลบุญ ได้ดีตอบแท่ง ใผละพระธรรม กำจักกลั่นแกล้ง โตยต๋ามฮอยไขว่คบ อันนี้ก็เป๋นสุภาษิตตี้เป๋นคติเตือนใจ๋ ตี้ครูบาอาจ๋ารย์เปิ้นได้แต่งแต้มเขียนไว้ ก็เอามาอู้หื้อฟัง ก็มีค่าวก้อมตี้ส่งมาหื้อหลายฉบับ ปี้น้องต้านผู้ฟัง บางฉบับก็ยังบ่ได้อ่านเตื้อ เนื่องจากว่าภารกิจหลายอันหลายอย่าง ปี้น้องต้านผู้ฟัง ทำอันนั้นเสร็จแล้วก็ไปทำอันนั้น อยู่ว่างบ่ได้ อยู่บ่ได้ บ่ได้นี่มันเป๋น ค่าวบทแรก เกิดมาจาตินี้บ่มีทรัพย์สิน ต้องย่างเตียวดิน เพราะบินบ่ได้ ย้อนฐานะจะต๋า บอดใบ้บ่สมกับอี่น้องนายคนงาม ย้อนว่าตุ๊กบ่มีทรัพย์สิน เลยได้ย่างเตียวดินหากิ๋นฮับจ้าง มัวเยียะก๋านหากิ๋นเลี้ยงต๊องอยู่อั้นวันๆ หัวใจ๋กีดกัด อกแน่นใจ๋หวาม หันน้องคนงามเตียวก๋ายผ่านหน้า ตี้จริงมันเขียนมาจั้นยาวอะ ปี้น้องต้านผู้ฟัง แต่ว่ามันปุด มันขาดไป มันไปตกน้ำก็จะได้บ่ฮู้นะ หายไปเกิ่งนึ่งอะ ก็เลยได้มาเตื้อเอี้ย เอามาอ่านหื้อเตื้อเอี้ย วันหน้าวันต๋าเขียนมาทำไมเน่อ จากใผบ่ฮู้ เพราะมันปุด ตังล่าง ตังใต้มันปุดไป ค่าวก้อม ธรรมบทนึ่ง ขึ้นต้นว่านอนอย่างนี้ บ่มีกู้หมาย อยากจวนอี่นายไปซื้อจิ๊นซ่า อ้ายจะเป๋นคนซอย หื้ออี่น้องนั่งท่า กันว่าเถิงเวลาจะฮ้อง ซอยจิ๊นสูนตับ เก็บผักมาพร้อม ใส่เพี้ยเป๋นก้อม ย่างแล้วซอยลง มีเพี้ยหัวดี ผักจีพริกผง ก๋นขึ้นก๋นลงในกะละมังใบน้อยๆ อันนี้ไทยบ่มักลาบเนาะ ซ่า หื้อแม่ญิงมานั่งตวย แล้วก็ตั๋วเองเป๋นคนทำเนาะ ทำตึงหมด อู้เถิงลาบเถิงซ่า ปี้น้องต้านผู้ฟัง มีอยู่วันนึ่งเมื่อคืนน่ะ ขณะตี้ก่ำลังหลับม่วน หลวงหลับมักจะตื่นตี 1 เนาะ ปิ๊กหลับไปทำมันมักจะตื่นตี 3 เนี่ย ประมาณนั้น ก็มีโทรศัพท์มา บอกว่าจะยำแล้วเน่อ ไอ้โล มาแล้ว เฮาก็เลยตอบว่ายำเต๊อะ ปิ๊กหลับต่อ ถ้าไอ้คนตี้เขียนค่าวบทนี่บ่ฮู้เนี่ย ธรรมบทนึ่ง หนาว หนาว หนาวเย็น หาบในหนาวใจ๋นักหนา เย็นฮิมสีข้างแต๊นา เป๋นดีใค่ไห้ หยังมาง่อมใจ๋สาวไหนปอบ่มาใก้ ตั๋วจายปี้น้อย หยังมาง่อมแต๊ใบ้ ยามตะวันลงแลง จักมีสาวไหน ไผ ใผตังใดจะหา จักมีขุนนาฮ่วมชิดแนบข้าง หื้ออุ่นใจ๋ลมหนาวปี๋นี้ มันหนาวตี้หัวใจ๋ ตึงห่มตึงหิงไฟ บ่หายสั่นด้าง นี่จากคนหัดเขียนค่าวใหม่ แถมบทนึ่ง ปี้น้องต้านผู้ฟัง เป๋นค่าวก้อม นี่ก็ทวงมาได้ติ๊กนี่นะ อ้ายเป๋นบ่าวเคิ้นมาเมินหลายปี๋ บ่มีใผมาสบต๋าเกี่ยวก้อย ย้อนว่าตุ๊กข์จ๋นเป๋นคนต่ำต้อย บ่หล่อดำมอยอย่างนี้ แอ่วสาวบ้านไหนคนใดก็ยี้ บ่ลังจะเคิ้นอยู่อย่างอี้แลนา จะเยียะจาใดแก้ไขปัญหา ก็เลยเปลี่ยนใจ๋มาเซาะหากะเทยเฒ่า เออ นี่เข้าท่าเหมือนกั๋นนะเฮ้ย ยุ่งละ แถมบทนึ่ง ปี้น้องต้านผู้ฟัง อันนี้เขียนมาจากบ่าวเคิ้น น่าจะมาตังเจียงฮายนี่เนี่ย เปิ้นหื้อจื้อว่า ฮักแล้วจ๊ำ ฮักแล้วจ๊ำ น้ำต๋าออกไหล สาวน้อยจากไป น้ำต๋าหล่อเบ้า สังเวทนาจะต๋าบ่าวเฒ่า ใผไหนบ่เอาแป๋งเจื้อ เปรียบเหมือนเก๊าฟักแต๋ง แตงดอนออกเจื้อ เครือต้นไร้คนจอง ป่อยแห้งแล้งไว้กิ่งใบปอหมอง สาวไหนบ่แลมอง เป๋นของต่ำต้อย เป๋นของต่ำต้อย นี่โล อ่ะ มาว่าเถิงกำบ่าเก่า ปี้น้องต้านผู้ฟัง กำบ่าเก่า อย่าเอาคนต๋าบอดนำตาง อย่าเอาคนต๋าฟางมาแบกไม้แค่ อย่าเอาคนต๋าบอดนำตาง อย่าเอาคนต๋าฟางมาแบกไม้แค่ มีความหมายว่า อย่าเอาคนตี้บ่มีความฮู้ เอาคนตี้บ่มีความสามารถ เอาคนตี้บ่มีวิสัยทัศน์ เอาคนตี้บ่มีความกึ๊ดก้าวไก๋นะ มาเป๋นผู้นำ อย่าไปเอาคนตี้หันแก่ตั๋ว หันแก่ได้ มีก้ากำอู้ เยียะก๋านเป๋นนี่เนาะ มาเป๋นคนนำ หรือว่าอย่าเอาคนตี้บ่ฮู้จริงอะ ปี้น้องต้านผู้ฟัง เอาคนตี้บ่ฮู้แต๊ มาเป๋นครู ก็ขนาดมันยังฮู้กุกุมะมะ งูงูป๋าป๋า มาเป๋นครูเฮาได้อย่างใดเนาะ อันนี้คือกำเก่า กำเก่าแถมกำนึ่ง จะกิ่ว หื้อกิ่วคองู จะอู ก็หื้ออูคอจ๊าง มีความหมายว่า เถิงจะตุ๊กข์จ๋น หื้อทำตั๋วอย่างงู เพราะว่างู พอมันชูคอมันขึ้น มันมีความสง่า ถ้าเป๋นงูเห่า งูจ๋งอาง มันตึงน่ากลัว ปี้น้องต้านผู้ฟัง งูสะปะว่างู ถ้ามันยอขึ้นเนี่ย ยอคอมันขึ้นเนี่ย น่ากลัว แล้วมันมีความสง่าในตั๋วของมัน หมายถึงว่ามีอำนาจไปในตั๋ว แต่ถ้าจะรวย ปี้น้องต้านผู้ฟัง ถ้าจะร่ำจะรวย ก็หื้อรวยอย่างเศรษฐีนะ ถ้าจะร่ำจะรวย หื้อรวยอย่างเศรษฐี กำว่ารวยอย่างเศรษฐีนี่เปิ้นมีใจ๋คอใจ๋กว้างหรอก ปี้น้องต้านผู้ฟัง เศรษฐีนะ เปิ้นใจ๋ดี เป๋นคนตี้หุมกิ๋นหุมตาน บ่ว่าจะมีก๋านงานใต้ๆ เหนือๆ วัดวาเปิ้นมีงานอะหยังอะหยังเนี่ย จะไปจ้วยเหลืออุปถัมภ์อุปถาก จ้วยทะนุบำรุงต๋ามก๋ำลังของเปิ้น เป๋นเก๊าเป๋นกั๋น เถิงว่า ถ้าจะรวยหื้อรวยอย่างเศรษฐีนะ ถ้าจะอู้ก็หื้ออู้คอจ๊าง กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟัง จ๊อกป๊อกไหนก็ป้อ จ้อว่อไหนก็ควัก จ๊อกป๊อกไหนก็ป้อ จ้อว่อไหนก็ควัก อันนี้มีความหมายว่า ผู้มั่งมีเงินทองอยู่แล้ว ก็ยิ่งจะมีเพิ่มขึ้นเรื่อยๆ เพิ่มพูนขึ้นเรื่อยๆ ส่วนคนตี้บ่มีหยัง ได้มาเต้าใดก็บ่ปอใจ๊ ได้มาเต้าใดก็บ่ปอใจ๊ สำหรับคนตี้เปิ้นมี มันมีขึ้นติ๊กๆ ปี้น้องต้านผู้ฟัง เอาเถิงมันก็บ่ใค่ยุติธรรมเนาะ บางทีเฮานี่ได้มาเต้าใดก็เสี้ยง ได้มาเต้าใดก็เสี้ยง ตัดคนตี้เปิ้นมีพร้อม มีขึ้นติ๊กๆ กำบ่าเก่าโบราณแถมกำนึ่ง งามแต๊ๆ เหมือนแป๊ะยองต๋อ งามแต๊หนอเหมือนต๋อไฟไหม้ มีความหมายว่าเป๋นกำอู้ประชด หันเปิ้นบ่งาม แต่หาว่าเปิ้นงาม นี่เนาะ เป๋นกำอู้ประชด โอ้ย มางามแต๊งามว่า ไอ้เนาะ มันเป๋นปกติธรรมดาของคนนะ ปี้น้องต้านผู้ฟัง หรือเฮาจะว่าเป๋นสัญชาตญาณก็ได้ ถ้าเปิ้นอวดเปิ้นชมนี่นะ คนจะชอบ ทุกคนน่ะมักจะชอบ มันจะจริงบ่จริงบ่ว่า จะแต๊บ่แต๊ต๋ามกำอู้ของมันน่ะ บางทีมันก็เป๋นกำอู้ตรงกั๋นข้ามเนาะ แต่คนเฮามันชอบ บ่ใค่ชอบความจริง เวลาว่าความจริงไปนี่บ่ชอบ บิดหน้าหนีละ แต่เวลาเปิ้นเอากำอะหยังมั่ว มายกมายอมาชื่นชมนี่นะ โอ้ย มันยิ้มแย้ม หน้าต๋าเบิกบาน กำบ่าเก่าตี้เป๋นสุภาษิตคติเตือนใจ๋แถมกำนึ่ง ใค่มีเงินมีคำ หื้อหมั่นเยียะก๋าน แล้วก็หมั่นกึ๊ดหมั่นสร้าง ถ้าว่าใค่หื้อเปิ้นอวดเปิ้นอ้าง ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นว่าหื้อหมั่นฮักษาศีลกิ๋นตานนะ หื้อเป๋นคนตี้มีความขยันหมั่นเพียร มีความขยันหมั่นเพียร เยียะก๋าน เถิงจะได้เงินได้ทอง คนตี้มีศีลมีธรรมเนี่ย ปี้น้องต้านผู้ฟัง ย่อมจะเป๋นคนตี้คนอื่นยกย่อง คนอื่นเปิ้นเก๋งใจ๋ แล้วเฮาลองสังเกตผ่อเต๊อะ คนตี้จิตใจ๋เปิ้นมีศีลมีธรรม หน้าต๋าเปิ้นจะเบิกบานแจ่มใสเนาะ นะ จะเป๋นคนตี้มีน้ำใจ๋ มีความอบอ้อมอารี เป๋นคนตี้ใจ๋ดี เปิ้นฮ้องว่าเปี่ยมด้วยคุณธรรม มันจะตรงกั๋นข้ามกับคนใจ๋ดำนะ ปี้น้องต้านผู้ฟัง คนตี้ใจ๋ต่ำใจ๋ดำนี่ โอ้ย หน้าต๋าบุคลิกอะหยังท่าทางมันตึงบ่เอาขี้เต้า ผ่อมันตึงบ่เข้าท่าละ เฮาฮู้เลยว่าคนคนนี้เป๋นคนใจ๋ดำนี่เนาะ กำบ่าเก่าแถมบทนึ่ง ใค่ขี้ล่นหากร ใค่นอนล่นหาเสื่อ หาเสื่อ หาสาด ใค่ขี้ล่นหากร ใค่นอนล่นหาเสื่อ อันนี้มีความหมายว่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เต้าตี้เฮาอยู่กั๋นตึงวันตึงวันเนี่ย กำกำเนี่ย มันเป๋นคติเตื๋อนใจ๋ตี้เปิ้นมีความหมายว่า หื้ออยู่ด้วยความบ่ประมาท เฮาจะต้องอยู่ด้วยความบ่ประมาท บ่ว่าจะเป๋นตางก๋าย บ่ว่าจะเป๋นตางด้านจิตใจ๋ บ่ว่าจะเป๋นตางด้านวาจ๋า นะ เฮาจะต้องบ่ประมาท ด้านวาจ๋านี่ก็บ่ดีว่าไปเลย บางทีมันไปเสียบไปแตงใจ๋เปิ้นเนี่ย ตางด้านก๋ายก็เหมือนกั๋น ต้องมีความสุภาพเรียบร้อยอยู่ตลอด บ่ดีแต่งตั๋วยั่วยวน มันไปแกนต๋าคนอื่น ตางด้านจิตใจ๋ก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง เฮาจะต้องกึ๊ดดี อะหยังอะหยังก็จ้าง ต้องเอาดีไว้ก่อนอะ กึ๊ดดีไว้ก่อน ทุกอย่างมันจะมีเหตุมีผล ทุกอย่างมันจะเป๋นเหตุเป๋นผลนะ ปี้น้องต้านผู้ฟัง มันจะอยู่ตี้ใจ๋ของเฮานั่นน่ะ ถ้าเฮาปอใจ๋ก็ เออ ถือว่ามันดีละ เฮาบ่ไปกึ๊ดเบียดเบียนใผ ฮิหาด้วยสติปัญญาของตั๋วเก่า ด้วยความสามารถของตนเอง โดยเฉพาะก๋านประกอบสัมมาอาชีพเนี่ย ปี้น้องต้านผู้ฟัง มันสามารถทำได้ทุกอย่าง ทำได้ทุกอย่างตี้มันทำหื้อเฮาได้สตางค์อะ เปิ้นฮ้องว่าด้านได้อายอด อยู่บ้านก็สามารถทำได้ บางผู้บางต้านมีรถ บ่ว่าจะเป๋นรถเก๋ง รถปิกอัพ ก็ไปเปิดต๊ายขายของ ต๋ามตี้มีคนไปคนมา ทุกอย่างเป๋นสตางค์หมด ถ้าเฮาจ้างทำ เฮาทำด้วยความบริสุทธิ์ ทำด้วยใจ๋ตี้สะอาด ยิ้มแย้มแจ่มใสเนาะ เป๋นป้อก๊าแม่ก๊านะ จะไปหน้าจด ถ้าแป๋งหน้าจดนั้นใผตึงบ่มาใก้ จ้างเขาก็บ่หันมามอง เพราะหน้ามันบ่งาม กำบ่าเก่าแถมกำนึ่ง ใค่กิ๋นนัก หื้อกิ๋นเต้าป๋ายก้อย อยากกิ๋นน้อย หื้อกิ๋นเต้าหัวแม่มือ อันนี้มีความหมายว่าก้อย ก้อยเป๋นก้อยไป ทีละน้อย ทีละน้อย ก้อยเป๋นก้อยไป จะไปโวยล้ำไป ถ้าโวยล้ำไปก็บ่ดีอะ ก้อยเป๋นก้อยไป ในตี้สุดก็จะต้องประสบความสำเร็จ ทุกอย่างมันจะอยู่ตี้ความตั้งใจ๋ของเฮาอะ ปี้น้องต้านผู้ฟัง เฮาตั้งใจ๋ทำ ก้อยไป ก้อยทำ เปิ้นฮ้องว่าจ๊าๆ ได้ผ้าเล่มงาม เหมือนกับเฮาทำอะหยังสักอย่างเนี่ย แต่เดี๋ยวเขาไปอู้กั๋นปากต่อปาก ปากต่อปากเนี่ย โอ้ ต้านหั้นเปิ้นมีข้าวซอยขายเน่อ ต้านหั้นเปิ้นมีข้าวผัดขายเน่อ เออ เขาอู้กั๋นปากต่อปาก ก็เดี๋ยวก็มีคนมาเรื่อยๆ สั่งไปเรื่อยๆ เป๋นน้ำบ่อจืมชาย จะไปใจ๋ฮ้อน ใจ๋เย็น ก็เดี๋ยวลูกค้านักมากมาย จ๋นล้นมือ จะต้องทำด้วยใจ๋ ปี้น้องต้านผู้ฟัง ทุกอย่าง ใจ๋เป๋นผู้บังคับบัญชา ใจ๋เป๋นนาย กำอู้กำจ๋านี่สำคัญ กำอู้กำจ๋านี่สำคัญขนาดอะ ปี้น้องต้านผู้ฟัง ถ้าเฮาอู้บ่ม่วน คนฟังเปิ้นก็บ่ม่วน ฟังแล้วบ่เข้าหู แต่ถ้าเฮาอู้ม่วน ใผๆ ก็ใค่มา มาเตื้อละใค่มาละ มันอู้ม่วน กำบ่าเก่าแถมกำนึ่ง ไปบ่มีใผดา มาบ่มีใผต้อน ไปบ่มีใผดา มาบ่มีใผต้อน อันนี้มีความหมายว่าเป๋นคนโสด เป๋นคนโสด บ่มีลูก บ่มีเมีย บ่มีลูก บ่มีผัว มันก็ดีอย่างนะ ปี้น้องต้านผู้ฟัง สองประก๋านเนี่ย มันสะดวก มันสะดวก จะไปตี้ไหนมาไหนอะ บ่ต้องกังวลหยัง ใผก็บ่ต้องมาว่า มาท้วง มาตั๊ก เนาะ อยู่ก็ม่วนใจ๋ จะนอนหลับบ่หลับก็เป๋นเรื่องของเฮา เออ แต่มันมาเสียอย่าง เวลาเฮาเจ็บเฮาเป๋น มันบ่มีใผดูแลเอาใจ๋ใส่นะ กำว่าไปบ่มีใผดา มาบ่มีใผต้อน ก็คือเป๋นคนโสด บ่มีลูก บ่มีเมีย ถ้าเป๋นแม่ญิงก็บ่มีลูก บ่มีผัว กำบ่าเก่าแถมกำนึ่ง เอาดีบ่ได้ เอาได้ก็บ่ดี เอาดีบ่ได้ เอาได้ก็บ่ดี อันนี้มีความหมายว่า อย่าเป๋นคนด่วนตัดสินใจ๋ จะไปเป๋นคนด่วนตัดสินใจ๋ เหมือนกับกำกำนึ่งตี้เปิ้นว่าเลือกต๋ามเลือกน่ะ เลือกต๋ามแลกได้แจ้ก้นปุด ถ้าเฮาฟั่งตัดสินใจ๋โวยล้ำไป มันอาจได้ของบ่ดีอะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นมันเป๋นกำตี้ว่า อย่าไปด่วนตัดสินใจ๋ หื้อใจ๊สติปัญญา ใจ๊วิจารณญาณ เหมือนกับคนโบราณแต่ก่อน เวลาเปิ้นจะสู่จะขอกั๋นเนาะ เป๋นลูกเป๋นผัว เป๋นผัวเป๋นเมียกั๋นเนี่ย เปิ้นจะผ่อใจ๋กั๋นเมิน ปี้น้องต้านผู้ฟัง เอาคนเฒ่าคนแก่ไปจ๋าไปเติง ดูเถิงป้อเถิงแม่ ดูเถิงปี้เถิงน้อง ดูเถิงตระกูลมูลเหง้าเนาะ ผ่อกั๋นไปเป๋นปี๋สองปี๋ เถิงจะมาตกลงป๋งใจ๋ ไขว้ผีไขว้สาง เป๋นผีตั๋วเดียวกั๋นว่าอั้นเต๊อะ เป๋นคู่ผัวตั๋วเมีย แล้วก็มาสร้างฐานะ มันเหมาะกับกำกำเนี่ย จะไปด่วนตัดสินใจ๋ บางทีด่วนตัดสินใจ๋ ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ปัญหานัก ป้อไม้แม่ไม้ นักแต๊ๆ เพราะหยัง เพราะเขาด่วนตัดสินใจ๋ ของบ่ดีลองก็ลอง ลองอยู่ตวยกั๋นไปก่อน อย่างอี้ก็มีนะ กำบ่าเก่าแถมกำนึ่ง ส้มก็ปอเกือ ส้มก็ปอเกือ มีความหมายว่าก๋านบ่ยอมเสียเปรียบซึ่งกั๋นและกั๋น มันตึงบ่ค่อยดีเนาะ ปี้น้องต้านผู้ฟัง หาความเจริญบ่ได้ เปิ้นก็เลยเปรียบว่าส้มก็ปอเกือ เปรียบนี่มันแลกกิ๋นหยังบ่ได้โล ปี้น้องต้านผู้ฟัง เวลาอาจจะไปอู้ยกยอใผอะ หื้อมันล้ำตั๋วเก่าไปอะ ก็เสียเปรียบมันเนี่ย คันใผมายกยอคนนั้นคนนี้ต่อหน้าตั๋วเก่า ก็โมโหใส่เปิ้น เนี่ย อันเนี้ยเปิ้นมาเปรียบหื้อว่าส้มก็ปอเกือ เป๋นคนตี้บ่ยอมเสียเปรียบใผนะ บ่ยอมเสียเปรียบซึ่งกั๋นและกั๋น ถ้าคนใดประพฤติปฏิบัติอย่างอี้ ปี้น้องต้านผู้ฟัง มันหาความเจริญบ่ได้ ครูบาอาจ๋ารย์เปิ้นกล่าว หาความเจริญบ่ได้เน่อ กำบ่าเก่าแถมกำนึ่ง ขี้แห้งจับต๋าหมา ขี้แห้งจับต๋าหมา ก็มีความหมายว่าของตี้เฮาผ่อหัน และก็เฮาหันว่ามันมีคุณค่าสำหรับเฮา แต่อาจจะมีคุณค่าสำหรับคนอื่น เนี่ย ขี้แห้งจับต๋าหมา ขี้แห้งจับต๋าหมา ของตี้เฮาผ่อหันว่า โอ้ มันบ่ดี มันบ่มีคุณค่าหยัง มันบ่งามเนี่ย แต่ว่าสำหรับคนคนนึ่งเนี่ย มันมีคุณค่า เถิงจะเป๋นเจ้าจ๊างมหาเศรษฐี ถ้าทำความบ่ดี บ่มีใผอวดอ้าง จื้อเสียงเฮาดี เถิงต๋ายกระด้างก็ยังมีคนอวดอ้างยินดี มีความหมายว่าเถิงเป๋นมหาเศรษฐี มีเงินล้นฟ้า หากจื้อเสียงบ่ดี ก็บ่มีใผยกย่องสรรเสริญ หากเป๋นคนดีมีคุณธรรม แม้นว่าจะต๋ายไป ปี้น้องต้านผู้ฟัง ก็จะมีคนยกย่องสรรเสริญอู้เถิง โอ้ กึ๊ดฮอดเมื่อมันยังคนเนาะ ก๋านงานไหนมีก็ตึงหันหน้ามัน เป๋นคนตี้มีน้ำใจ๋อัธยาศัยดีอย่างนั้นอี้ เปิ้นก็อู้เถิง แต่ถ้าร่ำรวยบ่ดายเป๋นคนใจ๋แคบ มันก็กำตี้ว่าเนี่ย เถิงจะเป๋นเจ้าจ๊างมหาเศรษฐีจื้อเสียงบ่ดี ใผไหนตึงบ่อวดอ้าง ถ้าสั่งสมความดีไว้ เถิงแม้นว่าต๋ายกระด้างก็ยังมีคนอวดอ้างยินดี กำบ่าเก่านำกำนึ่ง จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋หมอยา พยาธิบ่สู้ จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋หมอยา พยาธิบ่สู้ อันนี้ความหมายว่า มันเป๋นเรื่องยาก ปี้น้องต้านผู้ฟัง ตี้ว่าจะทำอะหยังอะหยังหื้อถูกใจ๋คนทุกคนน่ะ มันเป๋นเรื่องยาก หลายคนก็หลากหลายความกึ๊ด ใจ๋ใผก็ใจ๋มันน่ะ มันห้อยอยู่ตี้เดียวกั๋นนะ แต่วัดบ่ได้ว่าจิตใจ๋ของใผจะเป๋นจาใด เพราะฉะนั้นมันเป๋นกำตี้มีความหมายว่าจะทำอะหยังอะหยังหื้อมันถูกใจ๋คนทุกคนน่ะ มันตึงบ่ได้ ตึงบ่ได้ ปี้น้องต้านฟัง บ่าเหลือเฮาอยู่ตวยกั๋นเป๋นปี้น้อง เป๋นป้อแม่เดียวกั๋นเนี่ย อยู่ตวยกั๋นในครอบครัวเดียวกั๋น ยังบางเตื้อบางทีเนี่ย หยังยังบ่ถูกใจ๋กั๋น อย่างนี้เป๋นต้น ยิ่งทำหน้าตี้ก๋านงาน ภารกิจอย่างต่างๆ เนี่ย ถ้าอยู่ตวยกั๋นหลายคนไปนะ ปี้น้องต้านผู้ฟัง ต้องทำใจ๋ บางอย่างมันอาจจะบ่ถูกใจ๋เฮา แต่ถ้าเฮาขืนว่าหยังไปอะ มันอาจจะบ่ถูกใจ๋เขา เพราะฉะนั้นก็ต้องทำใจ๋ แป๋งใจ๋หากั๋นเนาะ แป๋งใจ๋หากั๋น ทำใจ๋ดีๆ มีความซื่อสัตย์ต่อเปื้อน ต่อตั๋วเอง และก็คนอื่น จะไปลืมว่าบางอย่าง บางเตื้อบางทีนะ เฮาจุคนอื่นได้ ปี้น้องต้านผู้ฟัง แต่จุตั๋วเก่าบ่ได้ เออ จุคนอื่นได้ จุตั๋วเก่าตึงบ่ได้ ใผจะดีว่า จะว่าดีว่าฮ้ายนี่จ้างใผ คะแนนตั๋วเก่าของเฮาเนี่ย ประคับประคองตั๋วเองไว้หื้อดี เปิ้นฮ้องว่าศีลธรรมบ่เซิ่ง เขาด่าง่าวก็จ้างเต๊อะ เขาว่าเฮาเซอะก็จ้างเขา ถ้าเขาว่าแล้วเขากิ๋นได้นอนหลับ เขาอยู่ม่วนกิ๋นลำเนี่ย ปล่อยเขาว่าไปเต็มตี้ ต้องไปสนใจ๋มัน คะแนนว่าตั๋วเฮาเนี่ยศีลธรรมบ่เซิ่ง หื้อฮักษาความดีอันนั้นไว้ กำบ่าเก่าแถมกำนึ่ง บ่ใค่จ่ายเงินนัก หื้อปลูกผักไว้กิ๋น ถ้าใผผู้ใดใค่เป๋นหนี้เป๋นสิน ก็หื้อยืม แล้วก็แปะไปเรื่อยๆ คือว่ากิ๋นนักเหลือได้อะ ถ้าใผใค่เป๋นหนี้เป๋นสิน ปากั๋นไปกิ๋นติ๊กๆ กิ๋นหื้อมันนักเหลือได้ ก็เดี๋ยวเป๋นหนี้น่ะ อันนี้ก็มีความหมายว่าจะเยียะจะทำอะหยังหื้อฮู้จักประมาณต๋น บ่ใค่จ่ายเงินนัก หื้อปลูกผักไว้กิ๋น ใค่เป๋นหนี้เป๋นสิน หื้อเอาตึงแปะตึงยืม อันนี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนว่า จะเยียะจะทำอะหยังหื้อฮู้จักประมาณต๋นในก๋านใจ๊จ่ายประจ๋ำวัน ความเป๋นอยู่ รวมไปเถิงสะป๊ะ ปี้น้องต้านผู้ฟัง หันเปิ้นมีก็จ้างเขา หันเปิ้นได้ก็จ้างเขา หื้อมีความยินดีกับเขา ตี้เขาได้ดี หรือว่าได้ของดี ตี้เขามั่งเขามี หื้อยินดีกับเขา เฮาจะทำอะหยังเนี่ย หื้อฮู้จักประมาณต๋นเอง หันเปิ้นเยียะจะมาเยียะอย่างเปิ้น หันเปิ้นใค่ได้ก็จะไปได้อย่างเปิ้น กำบ่าเก่าแถมกำนึ่ง ใบบัวปกจ๊าง ใบบัวปกจ๊างตึงตั๋วเนี่ย ปี้น้องต้านผู้ฟัง มันตึงปกบ่ได้ เหมือนกับควันไฟเนี่ย เฮาจะห่อ จะหุ้มมันไว้ตึงบ่ได้ ปิดบังตึงบ่ได้ อันเนี้ยมันเป๋นความหมายตี้ว่าจ๊างต๋ายตึงตั๋ว ใบบัวไปปกมันตึงมิดเนี่ย ว่าก็ควันไฟเนี่ย ใผห่อไว้ตึงบ่ได้ หมายถึงความลับอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง มันตึงมี ความลับตึงมีในโลก ปิดไว้ตึงบ่ได้ สักวันนึ่งคนอื่นเปิ้นตึงฮู้ จะไปว่าเปิ้นบ่ฮู้ จะไปหลอกตั๋วเก่า บางผู้บางต้านนี่หลอกตั๋วเอง ฮู้อยู่ว่าตั๋วเองทำบ่ดี ฮู้อยู่ว่าตั๋วเองทำบ่ถูก จุตั๋วเก่าไปเป๋นวันเป๋นวัน ดีละ ถูกละ ดีละ ถูกละ แล้วก็ลืมตั๋วเอง ไปกึ๊ดว่าตั๋วเก่าต้องเหนือกว่าเปิ้นตึงหมด เนี่ย ใบบัวห่อจ๊าง ตั้งนาห่อหอย กึ๊ดว่าตั๋วเองดีเหลือเปิ้นตึงหมด กำเนี่ยเปิ้นแต่งแต้มเขียนไว้เป๋นคติเตื๋อนใจ๋ แถมกำนึ่ง คนขี้จิ๊ ใผบ่ถามหา คนตี้มีเมตต๋าไปไหนบ่กั้น ไปไหนบ่กั้น อันนี้ก็มีความหมายว่าคนขี้เหนียวขี้จิ๊ ปี้น้องต้านผู้ฟัง มันขี้จิ๊ ไปไหนใผตึงบ่ได้กิ๋นเนี่ยกับมันอะ ไปไหนใผตึงบ่ได้กิ๋นเนี่ยกับมัน มันขี้จิ๊ ใผก็บ่ใค่คบ คนขี้จิ๊นี่ ใผตึงบ่ใค่คบ ไปไหนมันก็กิ๋นของเปิ้นนะ กิ๋นของเปิ้น ตั๋วเองมีสตางค์เต๋มกระเป๋า มันตึงบ่จ่ายบ่ซื้อ กิ๋นของเปิ้นติ๊กๆ ส่วนคนตี้มีเมตต๋าเนี่ย ปี้น้องต้านผู้ฟัง คนตี้มีความเอื้อเฟื้อเผื่อแผ่ ชอบจ้วยเหลือเปิ้นคนอื่น บ่ว่าจะเป๋นตางด้านจิตใจ๋ ตางด้านสิ่งของ หรือสะปะสะเปด เป๋นคนตี้มีอัธยาศัยเอื้อเฟื้อ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ไปตี้ไหนตี้ไหนก็บ่อดต๋าย มีคนก๊ำจูอุดหนุน มีเปื้อนมีฝูง เป๋นคนดีๆ เข้ามาหา เพราะเป๋นคนมีเมตต๋า ไปตี้ไหนเปิ้นก็ชอบ โบราณอาจ๋ารย์บอกว่าไปไหนตึงบ่กั๋น มีคนเอ็นดูสงสารนัก กำบ่าเก่าตี้เป๋นคติเตื๋อนใจ๋แถมกำนึ่ง กำเข้าหู อย่าฟั่งถูออกปาก จักยากใจ๋ปายลูน กำเข้าหู อย่าฟั่งถูออกปาก จักยากใจ๋ปายลูน อันนี้มีความหมายว่า ได้ยินกำเข้าหู จะไปฟั่งเอาไปอู้ มันจะแต๊กาว่าบ่แต๊ ฮู้บ่ฮู้ พออู้ไปแล้วต่อมาภายหลังจักเดือดร้อน ดีบ่ดีเป๋นเรื่องเป๋นราวเนาะ ก๋านตี้จะอู้อะหยังกึ๊ดเหียก่อนแล้วค่อยอู้ ปี้น้องต้านผู้ฟัง นี่เป๋นกำเก่า ตี้เปิ้นแต่งแต้มเขียนไว้ ก็เอามาอู้หื้อฟัง ใผจะฟังบ่ฟังก็ต๋ามใจ๋เต๊อะ เออ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ หรือว่าสาระธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของเน่อ สถานีวิทยุ FM 104.50 วัดฝายหินเนี่ย ก็จ้วยกั๋นทะนุบำรุง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ โดยต้านผู้อำนวยก๋านสถานี ได้อนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง สถานีวิทยุล้านนาเจียงใหม่เนี่ย ปี้น้องต้านผู้ฟัง สโลแกนของเปิ้น กำเมืองถ้าเฮาบ่อู้ ใผจะมาอู้ โอ้ หลายผู้หลายต้าน ปี้น้องต้านผู้ฟัง เวลาเฮาไปต่างจังหวัดนี่นะ ถ้าบ่เข้า บ่ล้ำนครสวรรค์มาเนี่ย เฮาบ่ฮู้ใผเป๋นคนเมืองคนไทยหรอก บ่ก้องป๊นนครสวรรค์ขึ้นมาตางเหนือเฮานี่ เฮาเถิงจะฮู้ว่า โอ้ นี่เป๋นคนบ้านเฮาโลเนี่ย โอ้ ไปต่างๆ จังหวัดเปิ้นอู้ไทย ตกกระเสี้ยง อันนี้เป๋นสโลแกนตี้ว่า กำเมืองเฮา ถ้าคนเมืองเฮาบ่อู้ ใผจะมาอู้ เนี่ย สโลแกนของสถานีวิทยุล้านนาเจียงใหม่ และสถานีวิทยุล้านนาเจียงใหม่เนี่ย ปี้น้องต้านผู้ฟัง ทุกต้นชั่วโมงเปิ้นจะมีข่าว ถ้าเถิงต้นชั่วโมงเปิ้นก็จะตัดไปเป๋นรายก๋านข่าว ปี้น้องต้านผู้ฟังก็บ่ต้องตกใจ๋เน่อ ได้สัก 7-8 นาทีก็ปิ๊กมาปะกั๋นแถม และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋านสถานี และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็ฟังรายก๋านนี้ ตั้งแต่ 4 โมงไปเถิง 6 โมงมะแลง โดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่แห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคต่างๆ ของจังหวัดเจียงใหม่ ก็พยายามมาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ หลังจากวันเสาร์ก็มีวันอาทิตย์บ่ายโมงเถิงบ่าย 3 โมง หลังจากวันอาทิตย์ก็มีวันศุกร์ 4 ทุ่มเถิง 5 ทุ่ม แต่ช่วงเนี้ยปี้น้องต้านผู้ฟังต้องขอสุมาอภัย เพราะว่ามันหลับเจ๊า สักทุ่มมันเถิงขั้นหลับละ ก็เลยบ่ได้มาปบปะปี้น้องต้านผู้ฟังหลายศุกร์ แต่ก็จะพยายามเน่อ ปี้น้องต้านผู้ฟัง ก่ำลังจะพยายามอยู่ อ้าว กำบ่าเก่า ใค่เป๋นดี หื้อหมั่นก๊า ใค่เป๋นขี้ข้า หื้อเป๋นผู้ค้ำประกั๋น ใค่เป๋นดี หื้อหมั่นก๊า ก๊าขายหยังก็ได้หมด ปี้น้องต้านผู้ฟัง มันจึงได้สตางค์ คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยเปิ้นยังสอนว่า ถ้าว่าจะหนีหื้อหนีไปกาดเอี้ย จะเป๋นกาดก้อมกาดแลงได้หมด เวลาจะแอ่วก็หื้อไปแอ่วกาด อาจจะเก็บผักไม้ไส้เครือ มีหยังในบ้านก็เอาไปตี้มันกิ๋นได้ เอาไปขาย หรือว่าเอาไปแลกไปเปลี่ยน มันจึงได้ดี แล้วก็บ่เสี้ยงหยัง แล้วถ้าไปใค่เป๋นขี้ข้าเปิ้น หื้อเป๋นนายหน้า หรือเป๋นนายค้ำประกั๋น ไปรับรองเปิ้น ผู้ค้ำประกั๋นกับผู้ซื้อเนี่ย กับผู้ตี้เปิ้นเป๋นเจ้าสัญญาเนี่ย เปิ้นถือเป๋นคนคนเดียวกั๋นนะ ปี้น้องต้านผู้ฟังหื้อระวังไว้เต๊อะ ลูกก็จ้าง หลานก็จ้าง ปี้น้องต้านผู้ฟังหื้อดูพฤติกรรม ดูก๋านกระทำ ดูก๋านดูงานอะหยังอะหยังหื้อมันมั่นคง แล้วค่อยตัดสินใจ๋จะไปเอาไปเลย เยียะไปเลย ถ้าบ่อั้นนี่เดือดร้อน เฮาไปผ่อนอะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง เปิ้นตึงเอาเปรียบเฮาอย่างเดียวเต้าอั้นน่ะ ถ้าเฮาผ่อนบ่ได้ เฮามีสตางค์หื้อเปิ้น 2-3 เดือน เปิ้นมาตวยยึด อันนี้เป๋นเรื่องจริงเนาะ เป๋นประสบก๋ารณ์ตี้ป้อหลวงก็โดนมาละ ยึดแล้วเอาไปขายถูก ยึดไปแล้วเฮานึกว่าเฮาป๊น ซ้ำเอาไปขายถูก สมมุติว่าราคา 10,000 เอาไปขาย 3,000 เนี่ย เหลือห้าม 7,000 มาตวยเอาตี้เฮา โอ้ มันตึงเสียเปรียบทุกอย่าง ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเป๋นหนี้เป๋นสินใผน่าดี บ่ต้องไปค้ำประกั๋น บ่ต้องไปซื้อหยังผ่อนเปิ้น ตี้เปิ้นว่ามันบ่ดีคือมันบ่ดีอะนะ เสียแล้วจะทำหื้อตั๋วเฮาน่ะเดือดร้อน ตั๋วเฮาจะเดือดร้อน บางทีเฮาเอ็นดูเขา เอ็นเฮาขาด ปี้น้องต้านผู้ฟัง โอ้ เอ็นดูมันแต๊ มันมีรถมีลางขี่ ไปค้ำประกั๋นหื้อมัน ไปรับรองหื้อมัน เสียมันเบ้วหัวเหีย เนี่ย อยากจะฉิบหาย หื้อเป๋นผู้ค้ำประกั๋น ก็ระวังไว้ อันนี้ก็มาอู้ เอาความจริงมาอู้หื้อฟัง มันเป๋นเรื่องจริงอะ คนตี้เปิ้นเป๋นเจ้าหนี้เฮานี่เปิ้นบ่ฟังหรอก โอ้ ผมบ่มี เฮาบ่มีอันนี้ ตุ๊กยากมีปัญหานั้นอันนี้ เปิ้นบ่สนใจ๋หรอก ปี้น้องต้านผู้ฟัง เปิ้นจะเต็กเอากับเฮาอย่างเดียว อันนี้เป๋นเรื่องจริงนะ ป้อหลวงโดนมานัก ก็หื้อระมัดระวัง เพราะฉะนั้นหื้อน้อมนำเอาเศรษฐกิจพอเพียงน่ะเข้ามาใจ๊ ยินดีในสิ่งตี้เฮามี ปอใจ๋ในสิ่งตี้เฮาได้ มีเต้าใดก็อยู่ไปเต้าอั้น ทำใจ๋หื้อปกติ กิ๋นได้นอนหลับ เอาละ ตี้เฮากิ๋นกั๋นตึงวันตึงวันนี่เปื้อว่าเฮามีจีวิตอยู่ลูกเนาะ เปื้อหื้อจีวิตอยู่ไปเป๋นวันๆ ฮักษาไว้ กำบ่าเก่าแถมกำนึ่ง อันนี้เป๋นกำบ่าเก่าตี้เป๋นคติสอนใจ๋ ถ้วยและจ๊อน เครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้อง ฟัดฟาดกั๋น เสียงดังกิ้งก้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักยิ่งกว่าอั้นเปียงใด มีความหมายว่า ถ้วยกับจ๊อนเนี่ย ปี้น้องต้านผู้ฟัง มันยังฟัดกั๋นอะ มันยังถูกกั๋นดังกิ้งๆ ก้องๆ อะ กระทบกั๋น บางทีก็แตกร้าวไป อันเนี้ยมันอุปมาเหมือนคนเฮาอยู่ตวยกั๋นตึงวันตึงวัน บ่ว่าจะเป๋นครอบครัว บ่ว่าจะเป๋นไปอยู่ร่วมธุรกิจตวยกั๋น มันย่อมจะมีก๋านกระทบกระทั่งกั๋นพ่องเป๋นธรรมดา เป๋นธรรมดา อันนี้ก็เป๋นกำตี้เป๋นข้อเตื๋อนใจ๋ เอามาฝากเน่อ ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง เต๋มว่าพริกหลวง หมื่นปันห้าร้อย พริกหน่วยหลวงๆ น่ะ บ่เต้าพริกน้อยฝ่ามือ อันนี้มีความหมายว่าพริกเม็ดใหญ่ๆ หลวงๆ ปี้น้องต้านผู้ฟัง มันจะมีเป๋นหมื่นเป๋นปันเม็ดก็จ้างเต๊อะ มันเผ็ด มันเผ็ด มันบ่เต้าพริกเม็ดน้อย เปิ้นฮ้องว่าพริกแต้ขี้หนู อันเนี้ยเผ็ด ได้ตึงเผ็ดตึงฮ้อนอะ มันหลวงบ่ได้ บ่เผ็ด สู้พริกขี้หนูบ่ได้ กับพริกแต้ก้นจี้น่ะ เผ็ด แต่มาในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนเฮามันใจ๋ฮ้อนล้ำ พริกเปิ้นยังบ่แก่เตื้อ เก็บละ เวลาเอามาตากแห้งเหี่ยวไปอะ เฮาเอามากิ๋น บางเม็ดบางหน่วยบ่ฮู้จักว่าเป๋นรสพริก เพราะมันเป๋นพริกบ่แก่เตื้อ เก็บเปิ้นมาขาย ใจ๋ฮ้อน เปิ้นก่ำลังดอกเอาปุ๋ยเขาเร่งเลย กำบ่าเก่าแถมกำนึ่ง ต๊องบ่ตันเหมือนสันขา ต๊องบ่ตันเหมือนสันขา มีความหมายว่าต๊องของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันต้องก๋านอาหาร ตี้ตุ๊กข์ยากเดือดร้อนตึงวันตึงวัน ก็เพราะต๊องเนี่ย ต๊องกับปากเนี่ย ใส่เข้าไปเต้าใดมันตึงมีอิ่ม ตึงมีปอ ตั้งแต่เฮากิ๋นข้าวงายแล้ว เฮาว่าเฮาปอละ อิ่มละ เออ มาตอนจะกิ๋นนำละ พอเถิงมาตอนปอละ อิ่มละ มาแลงจะกิ๋นนำละ หาเต้าใดมาใส่มาตึงปอ เพราะฉะนั้นกำกำเนี้ย ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า ถ้าใจ๊คนเยียะก๋าน ถ้าใจ๊คนทำงาน ก็จะต้องมีสิ่งตอบแทนหื้อเปิ้น จะไปใจ๊คนบ่ดาย เปื้อเขาจะได้มีกิ๋นมีใจ๊ แล้วก็มาเยียะก๋านหื้อเฮาแถมเนี่ย ถ้าเฮาใจ๊เปิ้นบ่ดายตึงวันตึงวัน ปี้น้องต้านผู้ฟัง กะเดี่ยวมันหายแซบ เพราะมันบ่ได้กิ๋นแล้ว มันมีกิ๋นแล้ว กองทัพเดินด้วยท้องอะ กำโบราณบ่าเก่าเปิ้นเลยว่า ต๊องบ่ได้ตันเหมือนสันขา กำบ่าเก่าแถมกำนึ่ง คนใจ๋บุญ จั้งหุมมีลาภ คนใจ๋บุญ จั้งหุมมีลาภ มีความหมายว่าสอนหื้อคนเฮาตังหลาย ใจ๋บุญ หื้อคนเฮาตังหลายนั้นมีจิตใจ๋เมตต๋าเต๋มเปี่ยมไปด้วยความโอบอ้อมอารี อันนี้สำคัญนะปี้น้องต้านผู้ฟัง เพราะว่าในโอกาสตี้เฮาเกิดมาเป๋นคนเนี่ย อายุมันตึงบ่เถิง 100 ปี๋ อย่างมากก็ 110 120 นะ ในตี้สุดต้องต๋าย จะแตกต่างกั๋นก็คือใผจะต๋ายก่อนต๋ายลุนนั้นน่ะ เพราะฉะนั้นเมื่อเฮาเกิดมาเป๋นคนกับเปิ้นตึงเตื้อ ในโอกาสตี้เฮาได้เกิดเป๋นคนเนี่ย เฮาจะต้องมีจิตใจ๋เมตต๋าเต๋มเปี่ยมไปด้วยความโอบอ้อมอารี และก็มีคุณธรรมจริยธรรม น้อมนำเอาหลักธรรมอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ยมานำปฏิบัตินำชีวิต เปิ้นฮ้องว่าวิถีพุทธวิถีธรรมเนาะ เอามานำชีวิต ต้านก็จะปะปบความสุขความเจริญ ตึงทางด้านก๋าย ทางด้านใจ๋ นะ เพราะว่าเฮาเกิดมาเป๋นคน อายุบ่เถิง 100 อาจจะไปรังเกียจคนนั้นคนนี้ จะไปอิจฉาการ้อนซึ่งกั๋นและกั๋น เปรียบคนเฮาเนี่ยเหมือนจิ๊กกุ่งอะ ปี้น้องต้านผู้ฟัง จิ๊กกุ่งตี้มันอยู่ในฮ้อย ตี้มันอยู่ในข้องอะ ตี้เขาดักได้ เอาไปใส่ในถุงยาง เอาหนังพลาสติกฮัดแหม เอาต่อเข้าใส่ ในตี้สุดมาต๋ายเหมือนกั๋นหมด อยู่ในถุง อยู่ในฮ้อย ดีดกั๋นป๊อบๆ แป๊บๆ ในตี้สุดก็มาต๋ายหมด คนเฮาอย่างเดียวกั๋น เพราะฉะนั้นเฮาจะต้องมีจิตใจ๋โอบอ้อมอารี มีเมตต๋าซึ่งกั๋นและกั๋น จะไปทะเลาะเบาะแว้งซึ่งกั๋นและกั๋น เพราะว่าในอนาคตจาติเนี่ย ปี้น้องต้านผู้ฟังจะได้เกิดมาเป๋นคน หรือว่าบ่ได้เกิด บ่ฮู้ ต๋ามตี้คนตี้เปิ้นต๋ายลืมแล้วเปิ้นมาอู้ฟัง ต๋ายไปมันก็ไปปะกั๋นอยู่นะ ปี้น้องต้านผู้ฟัง แล้วในตี้สุดมันก็จะไปต๋ามเคราะห์ต๋ามกรรมของใผของมัน ใผทำกรรมอย่างใดก็จะไปอย่างนั้นอะ ไปอยู่ของใผของมัน ใผมีบุญนักก็ไปเสวยบุญเนาะ มีบุญน้อยหรือว่าทำกรรมนักก็ไปเสวยกรรม กำบ่าเก่าแถมกำนึ่ง เปิ้นจวนไปวัด เปิ้นจวนไปวัด เหมือนจักหางเต่า เปิ้นจวนไปวัดเหมือนจักหางเต่า เปิ้นเอิ้นจวนไปกิ๋นเหล้า ชอบใจ๋ใค่หัว ฮ่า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  โตกั๋นไปเปาะลุ่มๆ นี่มีความหมายว่า คนตี้มีจิตใจ๋บ่หุมกิ๋นหุมตานเนี่ย ปี้น้องต้านผู้ฟัง มันตึงมีนะ คนเฮาเนี่ย จิตใจ๋จะเหมือนกั๋นหมด มันมี เวลาเปิ้นจวนไปกิ๋นไปตานเนี่ย มันบ่ชอบ โวยวาย เบิดก๋านนึ่ง เบิดก๋านนึ่ง ผีค่ำปน คนค่ำลุ่ม เหมือนกับคนคนนึ่งอะ ก๊าขายบ่ดี จ่มหื้อเมียว่า ค้าขายกำไรหด อี้หลอ เมียอั๊วะเสือกเอาพระมา อี้หลอ เอาพระมาสวดมนต์สังเพลง ต้องมาเสียเงินให้พระอีก จ่มว่าค้าขายกำไรหด เอาพระมาสวดมนต์สังเพลง ว่าต้องเสียเงินให้พระอีก ด่าเมีย เป๋นคนบ่ใค่ทำบุญ เฮาเกิดมาเป๋นคน ปี้น้องต้านผู้ฟัง ด้วยบุญตี้เฮาได้สร้างสั่งสมไว้ เถิงได้เกิดมาเป๋นคน มีแข้งมีขา มีมันสมอง มีตี๋น มีมือ มีหยังครบถ้วนทุกอย่าง ใค่ไปไหนก็ได้ไป ใค่กิ๋นหยังก็ได้กิ๋น เป๋นอิสระเสรีในบนโลกนี้ ในบนโรงละครแห่งชีวิตนี้ เพราะผลบุญตี้เฮาได้ทำไว้ตั้งแต่อดีตชาติ ถ้าเฮาบ่ทำบุญในจาตินี้ เฮาบ่หุมกิ๋นบ่หุมตาน บ่เคารพยำเกรงป้อแม่ครูบาอาจ๋ารย์นะ เปิ้นมีก๋านมีงานอย่างใดก็บ่ไป วัดวาก็บ่เข้า เข้าวัสสาออกวัสสา วันศีลวันธรรมก็บ่ไปสักเตื้อ บุญตี้เฮาทำในเมืองคนเนี่ย ปี้น้องต้านผู้ฟัง มันจะไปเชื่อมเอาบุญเก่าตี้เฮาทำมาตั้งแต่อดีตจาติ บ่ฮู้ว่าจาติปางไหน ถ้าเฮาทำนัก มันก็เชื่อมไปหาจาติแล้ว เฮาทำนักขึ้นไปแถม มันก็เชื่อมไปหาจาตินึ่ง ทำยิ่งๆ ขึ้นไป มันก็เชื่อมไปหลายๆ จาติ หมายถึงบุญเก่า แต่ถ้าเฮาบ่ทำเลย บุญเก่ามันก็มาหาเฮาบ่ได้ ปี้น้องต้านผู้ฟัง ในตี้สุดถ้าเฮาประสบปัญหามาปุ๊บ บ่มีหยังตี้มาหนุนมาจ้วย มันจะเติ๊กหั้นอะ อันนี้เปิ้นอู้ ครูบาอาจ๋ารย์เปิ้นอู้ฟัง ก็เลยเอามาเล่าหื้อปี้น้องต้านผู้ฟังได้ฟัง กำบ่าเก่าแถมกำนึ่ง จะต๋าบ่กอกแห้ง จะต๋าบ่กอกแห้ง อันนี้มีความหมายว่าดวงจะต๋าอับโจ้คเนี่ย บ่ว่าจะเยียะจะทำอะหยัง ก็บ่ก้าวหน้า เยียะทำไปแล้ว หวังว่าจะประสบความสำเร็จก็บ่ได้ดังใจ๋ กึ๊ดว่าจะได้อันนั้นอันนี้ก็บ่ได้ เปิ้นฮ้องว่าจะต๋าบ่กอกแห้ง กำบ่าเก่าแถมกำนึ่ง จ๊างเฒ่าย่ำงวง จ๊างเฒ่าย่ำงวง ป๋าตั๋วหลวงต๋ายน้ำตื้น มีความหมายว่าคนตี้มีความฮู้ เฉลียวฉลาด แต่ทำอะหยังอะหยังเนี่ย บ่ระมัดระวัง ก็เลยก๋ายเป๋นก๋านทำลายตั๋วเอง ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าจ๊างเฒ่าย่ำงวง ป๋าหลวงต๋ายน้ำตื้น คนตี้มีความฮู้ มีปารมี เป๋นคนตี้เปิ้นมีความเจื้อถือ เรียกว่าเป๋นตี้เคารพนับถือของลูกของหลาน แต่เยียะไปเลย บ่ประพฤติปฏิบัติตนหื้อเป๋นตี้เคารพยำเกรงแก่ลูกแก่หลาน ไปประพฤติตั๋วบ่ดี ไปมั่วไปสุมในสิ่งตี้บ่ดี ทำหื้อเสื่อมความเคารพนับถือ เลยก๋ายเป๋นก๋านทำลายตนเอง คือทำลายตั๋วเก่า แตนตี้ปารมีจะแผ่กว้าง บุญจะส่งไปเรื่อยๆ สูงขึ้น สูงขึ้น ไปทำบ่ดี เปิ้นฮ้องว่าจ๊างเฒ่าย่ำงวง ก็เลยหมดอนาคตละ วาสนาจะต๋าไปเติ๊กแหมหั้นละ เพราะมันชอบไปตางนั้นลง กำบ่าเก่าแถมกำนึ่ง จ๊างวิ่ง จ๊างโล่น หันจ๊างโล่น จะไปจั๊กหางจ๊าง หันจ๊างโล่นมาเนี่ย จะไปโล่นไปจั๊กหางมันไว้ จุ๊กจุ๊กเนาะ อันนี้มีความหมายว่าน้ำเจี้ยว ขณะตี้น้ำเจี้ยวจะไปเอาเฮือไปขวาง หรืออย่าไปขัดขวางผู้มีอำนาจ เปิ้นก็เลยว่า จะไปจักหางจ๊าง เวลาจ๊างมันล่น น้ำเจี้ยวจะไปเอาเฮือไปขวาง นะ หรือว่าจะไปขัดขวางผู้มีอำนาจ เว้นเหีย ปี้น้องต้านผู้ฟัง หื้อเว้น เว้น จะไปขัดขวางผู้มีอำนาจ ผู้มีบารมี มันจะเป๋นเหตุหื้อตุ๊กอกตุ๊กใจ๋ อันใดตี้เว้นได้หื้อเว้น หื้อทำใจ๋หั้นเน่อ เออ เว้น ห้อมหนู หนูไต่ห้อมใน ในเตียวลูก เหมือนกับกำตี้ว่าตี๋ฟากสนั่นตั๋วฝาเนี่ย กำเก่ากำเนี่ย ปี้น้องต้านผู้ฟัง ตี๋ฟากสนั่นตั๋วฝา ตี๋หัวหมาหื้อผ่อหน้าเจ้า ตี๋ฟากหรือว่าทุบกระดาน ทุบไม้แป้น ฟากนี่ละอ่อนบ่าเดี่ยวบ่ใค่ฮู้จักแล้วเน่อ ถ้าว่าฟากอะไร อะไรวะน่ะ คนในยุคบ่าเดี่ยวบ่ฮู้จักตูบละ ตูบน้อยกระท่อมน้อย สมัยก่อนนี่เปิ้นเอาไม้บงไม้ซางเนี่ย ปี้น้องต้านฟัง มาสับเป๋นฟาก เอาไม้ฮวกไม้ไผ่เนี่ยมาใส่ตังปื๊น ใส่ทีๆ แล้วเอาฟากเข้าปู ฝาบ้านก็ใจ๊ฟากเนี่ย ต่อมาคนตี้เปิ้นมีสตางค์หน่อย เปิ้นก็เอาไม้แป้น ไม้เป๋นแผ่นเนี่ย มาปูปื๊น เปิ้นก็เลยว่าตี๋ฟากสนั่นฝา หรือว่าตี๋หัวไม้แป้นเนี่ย สนั่นไปเถิงฝาปู๊น เวลาเฮาจะด่าหมา จะตี๋หมา จะฆ่าหมา จะบุบหมา ต้องกึ๊ดเถิงเจ้าของเปิ้น ต้องกึ๊ดเถิงเจ้าของเปิ้นนะ เปิ้นว่าตี๋หัวหมาหื้อผ่อหน้าเจ้า จะด่าลูกเต้าใผนะ ต้องกึ๊ดเถิงป้อเถิงแม่เถิงปี้เถิงน้องเปิ้น ต้องจ้างสอน ละอ่อนบ่าเดี่ยวมันฉลาด ปี้น้องต้านผู้ฟัง ละอ่อนบ่าเดี่ยวมันฉลาด มันฮู้หมด บางทีมันสอนเฮาซ้ำ เฮานี่บ่ตันเขาอะ อันนี้ก็มีความหมายว่า จะเยียะจะทำอะหยัง จะไปหื้อมันกระทบเถิงคนอื่น ตี๋หมาผ่อหน้าเจ้านี่นะ ตี๋ฟากสนั่นฝาเนี่ย เวลาเฮาจะเยียะจะทำจะอู้จะว่าอะหยังเนี่ย ปี้น้องต้านผู้ฟัง จะไปหื้อมันไปกระทบกระทั่งคนอื่น ก็ได้ไม่มีปัญหาตวยมา ยิ่งกำบ่ดี ก๋านว่าคนนั้นคนนี้เนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นความอาญาเน่อ มันเป๋นความอาญา จะไปว่าไปเลย กำบ่าเก่าแถมกำนึ่ง ตูบน้อย ใผว่าบ่มีผี คนงามคนดี ใผว่าบ่มีเจ้า ตูบน้อย ใผว่าบ่มีผี คนงามคนดี ใผว่าบ่มีเจ้า นี่มีความหมายว่าเป๋นกำตี้เปิ้นอู้หยอกเย้ากั๋น ปี้น้องต้านฟัง หยอกเย้ากั๋น หนุ่มๆ สาวๆ คนงามคนดีเนี่ย ย่อมเป๋นตี้ปรารถนาของคนอื่น คนงามคนดีเนี่ย บ่ว่าจะด้วยร่างก๋ายหน้าต๋า ความประพฤติปฏิบัติดี ตั๋วก็งามตวย ถ้าเปรียบเถิงแม่ญิง ย่อมมีคนตี้ปรารถนา เปิ้นถึงกล่าวว่าตูบน้อย ใผว่าบ่มีผี คนงามคนดี ใผว่าบ่มีเจ้า อันนี้เป๋นกำบ่าเก่า คนเฒ่าคนแก่กล่าวไว้ กำบ่าเก่าแถมกำนึ่ง ต๋าหันดาย เหมือนควายหันหญ้า ผัดไปมาแวดฮั้ว ต๋าหันดาย เหมือนควายหันหญ้า ผัดไปมาแวดฮั้ว มีความหมายว่าต๋าผ่อบ่ดาย หันบ่ดายเฉยๆ เหมือนกับควายหันหญ้า เหมือนกับควายหันหญ้า เตียวไปเตียวมาแวดฮั้ว กิ๋นก็บ่ได้ เพราะมันเข้าไปกิ๋นบ่ได้ ยิ่งเป๋นหญ้าแก่ซ้ำกิ๋นบ่ได้เลย ควายแก่มันเจ็บเขี้ยวมัน แต่ก็เตียวไปเตียวมาแวดฮั้ว เปิ้นฮ้องว่าต๋าหันดายเหมือนควายหันหญ้า หรือว่าฮู้และหัน แต่บ่มีสิทธิ์ ก็คือต๋าหันดายเหมือนควายหันหญ้า ได้ก็เตียวไปมาแวดฮั้วน่ะ ฮู้ก็หันก็สนใจ๋ แต่ว่าบ่มีสิทธิ์เป๋นเจ้าของ เพราะว่าเปิ้นมีเจ้าของ เนี่ย กำกำเนี่ย ต๋าหันดายเหมือนควายหันหญ้า ได้ก็เตียวไปมาแวดฮั้ว ผ่อบ่ดายเฉยๆ เหมือนควายหันหญ้านั่นนะ กำบ่าเก่าแถมกำนึ่ง ถามนัก ได้ปัญญา นั่งผ่อหน้าได้ก้าก้นด้าน ถามนักได้ปัญญา นั่งผ่อหน้าได้ก้าก้นด้าน มีความหมายว่า ถ้าเฮาถามนักเนี่ย ปี้น้องต้านผู้ฟัง ถามอันนั้นถามอันนี้ตี้เฮาบ่ฮู้ เฮาจะได้ความฮู้ความเข้าใจ๋ ไปไหนก็ไปนั่งผ่อหน้าเปิ้น กุ้มก็ผ่อหน้าเปิ้น ตึงบ่อู้บ่จ๋า ปากหนัก บ่ถาม บ่ท่องบ่ถามใผ บ่อู้บ่จ๋าใผ บ่คุ้นเคยกับใผ อยู่ไหนก็อยู่หั้น เปิ้นฮ้องว่าได้ก้าก้นด้าน ไปไหนก็จ้าง ได้ก้าก้นด้านน่ะ หรือมีความหมายแถมอย่างนึ่งคือ หื้อฮู้จักหมั่นแสวงหาความฮู้ เซาะหามัน หาประสบก๋ารณ์ อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้สู่กั๋นฟัง ก็จะนำเอานิทานชาดก ปี้น้องต้านผู้ฟัง เมื่อสมัยหลายปันปี๋ละ เปิ้นเล่าสืบๆ ต๋ามๆ กั๋นมา ก็เอามาอู้ฟังวันนี้ จื้อเรื่องมันว่านอนสูง หื้อนอนคว่ำ นอนต่ำ หื้อนอนหงาย ในก๋าลครั้งนึ่งเมินมาแล้ว หลายปันปี๋อะ ยังมีมาณพกุมารสองคน คนนึ่งจื้อมัคคะมาณพ แถมคนนึ่งจื้อวรรณมาณพ มาณพตึงสองคนเป๋นเปื้อนฮักกั๋น แต่อยู่คนละเมือง ต่างก็ออกจากบ้านจากเมืองของตนเองไปปะกั๋นก๋างตางปู๊น เดินทางมาร่ำเรียนวิชาอาคมจากอาจ๋ารย์ทิศา ตี้เมืองตะกะศิลา ใก้กับบ้านปู่พราหมณ์เฒ่า เขาตึงสองคนเป๋นผู้ตี้มีสติปัญญาเฉลียวฉลาด ว่านอนสอนง่าย เป๋นตี้ฮักใค่ของครูบาอาจ๋ารย์ เมื่อตึงสองคนร่ำเรียนวิชาอาคมจบแล้ว ต่างก็ปากั๋นไปกราบลาอาจ๋ารย์ทิสาปาโมทย์ บอกว่าจะขอลากลับบ้านกลับเมืองของตนเอง อาจ๋ารย์ทิสาปาโมทย์ก็บ่ได้ขัดข้องบอก สั่งสอนไปว่าเจ้าตึงสองมาร่ำเรียนกับอาจ๋ารย์นี่ได้หลายปี๋ เมื่อจะกลับบ้านกลับเมือง ก็บ่เป๋นหยัง และก็บ่มีหยังฝากหื้อ ก็จะฝากคติเตื๋อนใจ๋หื้อนำปฏิบัติในระหว่างก๋านเดินทาง จะไปลืมเน่อ เพราะว่าสูตึงสองจะต้องเดินทางหลายวันหลายคืน อาจจะเกิดอันตรายในระหว่างก๋านเดินทาง ข้อนึ่ง ถ้านอนตี้สูง หื้อนอนคว่ำ ข้อสอง ถ้านอนตี้ต่ำ หื้อนอนหงาย และก็อวยพรหื้อตึงสองกุมารนั้นเดินทางด้วยความปลอดภัย หื้อมีความสุข มีความเจริญ เวลานี้ฤกษ์ยามดีละ หื้อสูเจ้าตึงสองรีบเดินทางเต๊อะ หลังจากนั้นมานพตึงสองก็ปากั๋นเดินทาง พอเดินทางมาเถิงตางแยก มานพตึงสองก็แยกย้ายกั๋น เพื่อเดินทางไปยังบ้านยังเมืองของตนเอง ฝ่ายมัคคมานพเมื่อเดินทางมาใก้หมู่บ้านของเมืองเมืองนึ่ง เป๋นเวลาใก้ค่ำพอดี ก็เดินลัดเลาะมาเรื่อยๆ ได้ไปปะศาลาหลังนึ่ง กึ๊ดว่าจะนอนอาศัยอยู่ตี้ศาลาหลังนี้สักคืน พูกเจ๊าก็จะเดินทางต่อ ในขณะนั้นมืดปอดี ปี้น้องต้านผู้ฟัง จึงเดินทางเข้าไปในศาลา จ๋ำกำของครูบาอาจ๋ารย์ได้ว่า เวลานอนต่ำเนี่ย นอนต่ำเนี่ย หื้อนอนหงาย เวลานอนสูงเนี่ย หื้อนอนคว่ำ เมื่อเข้าไปในศาลาก็จัดแจงหาตี้นอน เหลียวไปเหลียวมา เอ๊ะ จะนอนตางไหนดี ถ้าจะนอนบนปื๊นศาลานี่ก็กั๋วอันตรายเมื่อค่ำเมื่อคืน เพราะมันก๋างป่า แม่นว่าจะใก้เมืองมันก็อยู่ก๋างป่า ก็เลยขึ้นไปนอนบนเพดาน ปี้น้องต้านผู้ฟัง เออ บนเพดานนี่น่าจะปลอดภัย ตัดสินใจ๋ขึ้นไปนอนบนเพดานในช่วงเวลากลางคืนอันเงียบสงัด เดิ็กไปเดิ็กไปเนาะ ในขณะตี้ตนเองก่ำลังจะม้อยหลับ ด้วยความอ่อนเพลียจากก๋านเดินทาง ในเวลานั้นหูก็แว่วได้ยินเสียงคนเตียวขึ้นมาบนศาลา มัคคมานพก็ส่องจากเพดานลงมา จากแสงจันทร์น่ะ ปี้น้องต้านผู้ฟังก็ปอจะหันได้ว่า เออ มันจะมีใผมาบนศาลา ก็ปรากฏว่ามีจายสองคนนำเอาแก้วแหวนเงินคำตี้ขโมยมาจากบ้านเศรษฐีต๊ายเมือง และก็อู้กั๋นว่า เฮาจะเยียะจาใดดี สมบัติแก้วแหวนเงินคำตังหลายเหล่าเนี้ย นักแต๊นักว่าเนี่ย จะเอาติดตั๋วไปก็บ่ปลอดภัยแน่ เอางี้ก็แล้วกั๋น เอาฝังไว้ตี้ปื๊นศาลานี่ รอหื้อเรื่องมันเงียบ เฮาก้อยมาเอา จากนั้นสองคนก็เอาไปฝังไว้ปื๊นศาลา ปี้น้องต้านผู้ฟัง มัคคมานพได้ยินแล้วก็หันโดยตลอด นึกในใจ๋ว่าพูกเจ๊าจะต้องไปบอกพญาเจ้าเมืองของเมืองเมืองนี้ มาจัดก๋านกับแก้วแหวนเงินคำตี้โจ๋รสองคนนี้เอามาฝังไว้ พอตื่นเจ๊าก็ฟั่งเดินทางไปยังเมือง ปี้น้องต้านผู้ฟัง ระหว่างตางก็ได้ปะคนตังหลายอู้จ๋ากั๋นเถิงเรื่องโจ๋รมายกเข้าบ้านต้านเศรษฐี ได้เข้าของแก้วแหวนเงินก้อง เงินทองเป๋นจ๋ำนวนนัก มัคคมานพก็ฟั่งเดินผ่านเพื่อเข้าไปในเมือง และก็เข้าเฝ้าบอกเรื่องตี้ตนเองได้พบปะเมื่อคืนตี้ผ่านมาหื้อพญาเจ้าเมืองได้ทราบ พญาเจ้าเมืองได้สั่งหื้อเสนาอามาตย์พร้อมกับต้านเศรษฐีปากั๋นเดินทางไปผ่อตี้ศาลาหลังดังกล่าว ตรวจหาร่องรอยแล้วก็ขุดปะแก้วแหวนเงินทองตี้สองโจ๋รนั้นเอามาฝัง ได้ครบหมด แล้วก็นำคืนหื้อต้านเศรษฐี พญาเจ้าเมืองได้กล่าวชื่นชมในความดีของมัคคมานพ จวนหื้ออยู่ในเมือง โดยจะแต่งตั้งหื้อเป๋นเสนาติดต๋ามพระองค์ นอกจากพญาเจ้าเมืองจะบอกเจิญแล้ว ต้านเศรษฐีก็ยังได้มอบแก้วแหวนเงินคำแหมครึ่งนึ่งหื้อมัคคมานพ มัคคมานพก็บ่ยอมฮับ ปี้น้องต้านผู้ฟัง และก็บอกขออำลาว่าจะต้องรีบปิ๊กบ้านปิ๊กเมือง เพราะตนเองจากบ้านจากเมืองมาตั้งหลายปี๋ พญาเจ้าเมืองก็เลยบอกว่า ถ้าเจ้าเปลี่ยนใจ๋จะกลับมาอยู่ในเมืองนี้ ก็หื้อปิ๊กมาเน่อ พร้อมกับมอบม้าอาชนัยหื้อมัคคมานพเพื่อขี่เดินทางนึ่งตั๋ว จากนั้นก็ล่ำลากั๋น ฝ่ายมัคคกุมารซึ่งเดินทางไปแถมเมืองนึ่ง เปื้อนของมัคคมานพ ระหว่างเดินทางไปมืดค่ำ ก็ได้พักในศาลาตี้ชานเมืองแห่งนึ่ง ในขณะนั้นก็มานึกเถิงกำสอนของครูบาอาจ๋ารย์ตี้เปิ้นบอกว่า นอนต่ำหื้อนอนหงาย นอนสูงหื้อนอนคว่ำ ก็ได้ตัดสินใจ๋นอนอยู่ใต้ถุนศาลาหลังนั้น ปฏิบัติต๋ามกำสั่งของอาจ๋ารย์ทิสาปาโมทย์ นอนต่ำหื้อนอนหงาย จัดแจงหาตี้นอนจ๋นเรียบร้อยแล้วก็หลับต๋าด้วยความอ่อนเพลีย พอใก้จะรุ่งเจ๊าก็สะดุ้งตื่น ปี้น้องต้านผู้ฟัง แล้วก็ตกใจ๋ หายใจ๋ปอบ่ฮอดต๊อง เพราะหยัง เพราะว่าตางบนศาลานั้นมีเสียงเดินไปมากุกกุกกักกักอยู่บนศาลา จากแสงเดือนตี้มันแจ้งส่องสว่างมา ก็หันเสือลายพาดกอน โอ้ ตั๋วใหญ่แต๊ใหญ่ว่า เดินงุ่นๆ ง่านๆ อยู่บนศาลา ปี้น้องต้านผู้ฟัง เมื่อมันหันเสือเดินไปเดินมา ใจ๋หายหมดอะ โอ้ อี้ ถ้ากูนอนบนศาลานี่กูต๋ายแล้วลูกนะ ขณะตี้เสือเดินไปเดินมา ปี้น้องต้านผู้ฟัง เสือก็ท่าจะเหนื่อยเนาะ ก็นั่งลง พอนั่งลงปุ๊บ หางเสือก็แหย่ลงในฮูแผ่นไม้ตี้ปูบนศาลา หางห้อยลงมาใก้กับหน้าของมัคคกุมาร มัคคกุมารบ่ฮู้จะทำอย่างใด ปี้น้องต้านผู้ฟัง คันจะออกจากใต้ศาลาก็จะต้องถูกเสือกิ๋นเป๋นอาหารแน่นอน ขืนอยู่ใต้ถุนหรือปื๊นศาลาก็จะต้องต๋ายเหมือนกั๋น เนี่ย เพราะมันใก้สว่างละ กำเดียวเสือตึงหันเฮา เมื่อกึ๊ดหาตางออกบ่ได้ ปี้น้องต้านผู้ฟัง ถ้าบ่อยากต๋ายก็ต้องฆ่าเสือหื้อต๋าย นี่เนาะ ถ้าเสือบ่ต๋าย ตั๋วเฮาเนี่ยจะต๋าย และถ้าออกไปข้างนอก เสือมันสาบหากลิ่นของคนเนี่ย เฮาก็อยู่บ่ได้ จะต้องถูกมันกิ๋นเป๋นอาหารแน่นอน เฮาจะเยียะอย่างใดฆ่าเสือ ด้วยสติปัญญา ปี้น้องต้านผู้ฟัง รวมพลังของตั๋วเก่า จับเอาหางเสือตี้มันหย่อนลงตี้ปื๊น ลอดป่องไม้แป้นลงมาเนี่ย ดึงหางเสือไว้ รวบรวมพละก๋ำลังจับหื้อแน่น เปื้อบ่หื้อมันหลุด ดึงจ๋นสุดแฮง เสือตกใจ๋ ปี้น้องต้านผู้ฟัง ดิ้นสุดแฮงอะ มัคคกุมารก็ออกแฮงดึง ทำหื้อก้นเสือนั้นกระแทกกับบนศาลาเสียงดังสนั่น เสือเจ็บพยายามกระโดดขึ้น พอเสือกระโดดขึ้น เขาก็รวบรวมพละก๋ำลังดึงหางเสือ ก้นเสือก็กระแทกกับปื๊นศาลาดังสนั่น มัคคกุมารพยายามรวบรวมก๋ำลังดึงหางเสือ จับหางเสือไว้แน่นบ่ยอมป่อย ยิ่งเสือพยายามกระโดดก้นกระแทกปื๊น นักเต้าใด เสือมันโขด ปี้น้องต้านผู้ฟัง ฮ้องเสียงคำรามดังสนั่นป่า ยิ่งดิ้นนักก็ถูกดึงนัก ในขณะนั้นรุ่งแจ้งพอดี จาวบ้านเดินไปหาของป่าผ่านมาตางนั้น ได้ยินเสียงฮ้องของเสือ ก็ปากั๋นแว่ผ่อ ปากั๋นไปผ่อ หันเสือดิ้นทุรนทุรายอยู่บนศาลา ต่างก็ปากั๋นแปลกใจ๋ บ่ฮู้ว่าเป๋นเพราะอันใด จาวบ้านเป๋นหมู่บ่กล้าเข้าไปใก้ เพราะว่าเสือตั๋วนี้ดุร้าย กิ๋นคนมานักต่อนัก รวมไปเถิงพญาเจ้าเมืองก็ถูกเสือตั๋วเนี้ยกิ๋นไป เมื่อบ่กี่วันตี้ผ่านมา ฝ่ายมัคคกุมารหันว่าบ่มีใผมาจ้วยตนเองได้ ถ้าเสือตั๋วนี้บ่ต๋าย ตนเองก็จะต้องต๋าย ก๋ายเป๋นอาหารของเสือ จาวบ้านจาวจองก็บ่จ้างเข้ามาจ้วย กั๋วอยู่ตังนอกผ่อ เมื่อมีใผจ้วยได้แฮงก็รวบรวมก๋ำลังของตั๋วเก่า ดึงเอาหางเสือจ๋นสุดแฮง เสียงก้นเสือกระแทกกับปื๊น เสียงดังสนั่น แล้วก็หยุดนิ่งไป มัคคกุมารฮู้ว่าเสือลายพาดกลอนตั๋วเนี้ยจะต้องต๋ายแล้วอย่างแน่นอน ก็ก้อยๆ เดินออกมาจากปื๊นศาลา ฝ่ายจาวบ้านหันต่างก็นึกว่าเป๋นผู้วิเศษ ปากั๋นมากราบมาไหว้พร้อมกับยกย่องสรรเสริญ จากนั้นก็มีจาวบ้านจาวเมืองปากั๋นเดินทางมาผ่อ ต่างก็กล่าวขาน แซ่ซ้องสรรเสริญว่ามัคคกุมารเป๋นผู้วิเศษฆ่าเสือด้วยมือเปล่า ต่างก็ปากั๋นเข้าอุ้มเอามัคคกุมารเนี่ยขึ้นบนแคร่พร้อมกับหามเอาร่างเสือปากั๋นแห่เข้าเมือง ต่างก็ปากั๋นโห่ร้องเสียงดังสนั่น ตึงสองข้างทาง เมื่อเข้าไปเถิงในเมือง เสนาอามาตย์ก็ปากั๋นเข้ามาเจิญเอามัคคกุมารขึ้นสู่ปราสาทราชวัง แล้วก็เจิญหื้อเป๋นพญาเจ้าเมือง จากนั้นก็ปากั๋นนั่งแคร่หามไปรอบเมืองเจ็ดรอบ จัดงานฉลองสมโภชได้ 7 วัน 7 คืน เป๋นก๋านฮับขวัญพญาเจ้าเมืองคนใหม่ เมื่อมัคคกุมารได้ขึ้นเป๋นพญาเจ้าเมืองก็ปกครองประชาราษฎร์หื้ออยู่เย็นเป๋นสุข จากนั้นก็จัดตั้งขบวนเพื่อไปฮับเอาป้อเอาแม่มาอยู่ตวย และก็อยู่ตวยกั๋นอย่างมีความสุข สืบมาจ๋นเสี้ยงอายุขัย อันนิทานเรื่องนี้ก็สอนหื้อฮู้ว่า ด้วยสติปัญญา ปี้น้องต้านผู้ฟัง ด้วยความดีงาม ในก๋านประพฤติปฏิบัติตน ก็เลยเป๋นผลบุญมาตอบ อ่ะ ช่วงนี้จะขอเวลาพักสักแป๊บนึ่ง ก็จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่ง เดี๋ยวมาปะกั๋นรอบนึ่ง เจิญครับ อันเนี้ยเป๋นอุปสรรคในก๋านฮับฟัง ก็ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายก๋องทุนแม่ก๋องแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานก๋องทุนแม่ก๋องแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนทุกๆ ด้านจังหวัดเจียงใหม่ ก็มาปะปบปี้น้องต้านผู้ฟัง นำเอาสาระสัปปะ ร้อยอันปันเรื่อง มาเล่าโอ้สู่กั๋นฟัง สัปปะสาระ เป๋นเวลา 2 ชั่วโมง ตั้งแต่เวลานี้ไปเถิงบ่าย 3 โมง ปี้น้องต้านผู้ฟัง ก็ติดต๋ามฮับฟังรายก๋านได้ทุกวันอาทิตย์ ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมง และก็ทุกวันเสาร์ ตั้งแต่ 4 โมงเถิง 6 โมงมะแลง และก็ทุกวันศุกร์ วันศุกร์นี่ เนื่องจากว่าตึงวันเนี่ย ปี้น้องต้านผู้ฟังต้องกิ๋นยาไง แล้วก็รายก๋านมันเปิ้นมีเวลาว่างอยู่ตั้งแต่ 4 ทุ่มไปจ๋นเถิง 5 ทุ่ม พอกิ๋นยาแล้วมันอยู่รอบ่ได้ ปี้น้องต้านผู้ฟัง มันตึงจะหลับติ๊ก ห้ามมันตึงบ่ได้ เฮาลองฝืน สมองบ่สู้มันละ สมองบ่สู้ ช่วยให้ลูกเลิกติดโทรศัพท์มือถือ 99% ของพ่อแม่ยังไม่ทราบ สำหรับเด็กอายุ 6-12 ปีที่มีนิสัยดื้อรั้น ให้พวกเขาได้อ่านหนังสือ 10 เล่มนี้ ดีกว่าการตีหรือด่าว่าลูกของคุณ เล่มที่ 1 พ่อแม่ไม่ใช่คนใช้ เล่มที่ 2 ที่จริงฉันยอดเยี่ยม เล่มที่ 3 ความกล้าหาญที่ต้องเผชิญกับอุปสรรค เล่มที่ 4 นิสัยที่ดีกับฉันตลอดชีวิตของฉัน เล่มที่ 5 จงเป็นผู้มีพระคุณ เล่มที่ 6 การเรียนรู้ที่ไม่กลัว เล่มที่ 7 จงเป็นคนใจกว้าง เล่มที่ 8 ที่จริงแล้วฉันทำของฉันเอง เล่มที่ 9 เราเป็นคนที่ซื่อสัตย์ เล่มที่ 10 ฉันเป็นราชาแห่งการควบคุมตนเอง เปลี่ยนนาฬิกาของคุณให้เป็นนาฬิกาสมาร์ทวอทช์รุ่นสุดฮิต ยี่ห้อ S Watch นาฬิกาที่สามารถเปลี่ยนหน้าจอได้ตามใจคุณ มี 4 สีให้เลือก หน้าจอทัชสกรีน คมชัด ชาร์จผ่านด็อกกิ้งสเตชัน ก็เลยบางเตื้อบางทีก็บ่ได้มาปบปะปี้น้องต้านผู้ฟัง เป๋นส่วนใหญ่อะ เมื่อวันศุกร์ตี้ผ่านมาก็บ่ได้ปบปะ ก็บ่แน่ใจ๋ว่าศุกร์หน้านี่จะปบปะกั๋นได้ก่อ อันนี้เป๋นเรื่องตี้เอามาอู้มาเล่าหื้อฟัง บางผู้บางต้านไหลหา สถานีใดก็บ่ปะ มันไปไหนเหียลูก ก็ต้องขอสุมาเต๊อะเน่อ ปี้น้องต้านผู้ฟัง เนื่องจากว่ามีโฆษณาของตางเฟซตางไลน์ออกมาตวย ต้องขอสุมาตวย ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำเก่า สาระสัปปะร้อยอันปันเรื่อง ตะกี้นี่ก็เปิดเทปเก่าหื้อฟัง บ่ได้ตัดโฆษณาสักกำ มันมีโฆษณาตางเฟซตางไลน์ออกมาตวย ก็ปี้น้องต้านผู้ฟัง ก็สามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานีเน่อ ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายก๋องทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ แล้วก็เป๋นรองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ แล้วก็ประธานคณะผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ทุกๆ ด้านก็มาปบปะปี้น้องต้านผู้ฟังเป๋นกู้เป๋นกิมกั๋น คนใดปากเจ็บ ละอ่อนบ่หุม ฝูงคนบ่จุม เพราะเขาเกียดจังกำอู้ ต่อไปก็จะได้นำเอานิทานเรื่อง โลภมากลาภหาย มาอู้หื้อฟัง เมินมาแล้วปี้น้องต้านผู้ฟัง มีเศรษฐีผู้นึ่ง มีลูกสาวสองคน ส่วนภรรยาได้ต๋ายไปเมินละ เศรษฐีผู้นี้ฮักลูกสาวตึงสองคนนี้บ่เต้ากั๋น ปี้น้องต้านผู้ฟัง คนผู้เป๋นปี้ เป๋นคนตี้จ้างอู้เอาอกเอาใจ๋ผู้เป๋นป้อ ทำหื้อเศรษฐีเนี่ยฮักลูกสาวผู้เป๋นปี้นักกว่าผู้เป๋นน้อง เพราะผู้เป๋นน้องนั้นบ่จ้างอู้บ่จ้างจ๋า วันๆ ได้ก็เอาแต่ใจ๋ เป๋นคนหัวดื้อ เมื่อลูกสาวคนเล็ก คนน้องจะขออะหยัง ก็มักบ่ค่อยได้ ปี้น้องต้านผู้ฟัง จะโดนด่าอยู่ตลอด จะโดนด่า ลูกสาวเป๋นปี้นี่จะเอาอะหยังนี่ได้หมด เพราะลูกสาวคนน้อยนี่มันดื้อ บ่จ้างเอาใจ๋ป้อ เพราะมันได้ใจ๋แม่ เมื่อแม่ต๋ายไปก็บ่มีใผดูแล ฝ่ายปี้สาวผู้เป๋นปี้ ขี้อิจฉาน้อง คอยยุยงผู้เป๋นป้ออยู่เสมอ เศรษฐีเข้าใจ๋ กึ๊ดว่าลูกสาวคนเล็กนั้นเป๋นคนดื้อรั้น เป๋นคนตี้อวดดี จึงยกทรัพย์สมบัติตี้มีตึงหมด แก้วแหวนเงินคำ ตี้ดินตี้นา จ๊างม้างัวควาย หื้อลูกสาวคนใหญ่หมด ส่วนลูกสาวคนเล็ก มอบแก้วแหวนเงินคำหื้อน้อยเดียว หลังจากป้อเศรษฐีต๋ายแล้ว ผู้เป๋นปี้แต่งมาอู้ดี ทำดีกับน้องสาว และก็ทำทีบอกว่า ไหนๆ ป้อก็ต๋ายไปแล้ว ต่อไปนี้เฮาจะฮักกั๋น เปื้อบ่หื้อเปิ้นจาวบ้านเล่าหัว พอป้อต๋ายก็มาผิดมาเถียงแย่งสมบัติกั๋น ฝ่ายผู้เป๋นน้องสาวก็หลงเจื้อ กึ๊ดว่าผู้เป๋นปี้สาวกลับตั๋วกลับใจ๋ เป๋นคนดีละ จึงได้มอบแก้วแหวนเงินทองฝากไว้กับปี้สาว เปื้อเก็บฮักษาไว้ เมื่อผู้เป๋นปี้สาวได้ครอบครอง ได้แก้วแหวนเงินคำของน้องสาวแล้ว ก็หาโอกาสตี้จะขับไล่น้องสาวของตั๋วเก่านั้นออกจากบ้าน เปื้อตนเองจะได้มีสิทธิ์ครอบครองเพียงผู้เดียว อยู่มาวันนึ่งก็ทำอุบายเอาเข็มขัดทองคำไปซ่อนไว้ตี้ห้องน้องสาวของตั๋วเอง แล้วก็ประกาศว่าเข็มขัดทองคำของตนหาย จึงได้ปากั๋นไปค้นตี้ห้องของน้องตั๋วเก่า และก็ปะเข็มขัดทองคำนั้นตี้ปื๊นตี้นอนของน้องสาว จึงฮ้องน้องสาวมาต่อว่าต่างๆ นานา หาว่าเป๋นหัวขโมย และก็ขับไล่น้องสาวออกจากบ้านจากจอง ฝ่ายผู้เป๋นน้องสาวหันว่ามันตึงตกลงกั๋นบ่ได้แล้ว ก็เอ่ยปากทวงถามแก้วแหวนเงินคำตี้ตั๋วเองเอาฝากไว้กับปี้ แต่ผู้เป๋นปี้ทำบ่ฮู้บ่ซี้ บ่ยอมคืน บ่ฮับฮู้ พร้อมกับออกปากไล่ผู้เป๋นน้องออกจากบ้านจากจองไปเวยๆ น้องสาวจึงจ๋ำเป๋นต้องออกจากบ้านจากจองของตนเอง ตี้เกยอยู่มาตั้งแต่น้อยๆ ด้วยความโศกเศร้าเสียใจ๋ เดินก้มหน้าร้องไห้ไปต๋ามยถากรรม จาวบ้านจาวจองแถวนั้นหันใส่ปากั๋นสงสารอินดู จาวบ้านก็ปากั๋นเจิญจวนหื้อไปอยู่ตวยกั๋น นางก็เลยไปอาศัยอยู่กับครอบครัวครอบครัวนึ่ง ต่อมาบ่เมิน นางก็ได้แต่งงานอยู่กิ๋นกับลูกจายของเปิ้นบ้าน และก็ได้จ้วยกั๋นทำมาหากิ๋นด้วยความขยันขันแข็ง แต่แล้วก็เกิดเหตุร้ายขึ้นกับครอบครัวของนางและก็จาวบ้าน เกิดฝนตกน้ำนองท่วมไฮ่ท่วมนา จ๋นเกิดความเสียหายตึงหมด ทำหื้อคนหลายคน ครอบครัวหลายครอบครัวพร้อมกับตั๋วของนางเองหมดเนื้อหมดตั๋ว ใผจ้วยใผบ่ได้ ต้องอยู่แบบอดๆ อยากๆ นางก็มากึ๊ดเถิงผู้เป๋นปี้สาว เมื่อกึ๊ดได้ สองสามีภรรยาก็จวนกั๋นไปหาปี้สาวตี้บ้าน พอไปเถิงบ้าน นางก็แนะนำสามี หื้อฮู้จักกับปี้สาว และปี้สาวก็เลยถามน้องสาวไปว่า แกมาหาฉันมีเรื่องอะหยัง นางก็เล่าเรื่องตี้เกิดขึ้นหื้อผู้เป๋นปี้สาวฟัง ผู้เป๋นปี้ก็ตอบน้องสาวไป อู้อย่างบ่าวนาวบ่มีน้ำ ว่ากูจ้วยมึงบ่ได้ แม้นผู้เป๋นน้องจะไหว้อ้อนวอนอย่างใดก็ต๋าม นางก็บ่สงสาร ขอข้าวสักกระสอบก็บ่หื้อ ขอสักลิตรสักตวงก็บ่หื้อ ขอสตุ้งสตางค์พ่องก็บ่หื้อ ตอบว่ากูบ่มีหื้อ กูบ่มีหื้อ ข้าวตี้หันนั้นกูเอาไว้ขายเนาะ ผู้เป๋นน้องสาวได้แต่ร้องห่มร้องไห้ ปี้น้องต้านผู้ฟัง ปี้สาวตั๋วเองแต๊ๆ ใจ๋แคบใจ๋ดำ แม้นกระทั่งน้องสาวของตนเองจะอดต๋ายอยู่หั้นแล้ว บ่ยอมหื้อความจ้วยเหลือ จากนั้น น้องสาวก็จวนตึงสามีปากั๋นเดินทางปิ๊กบ้าน เมื่อกลับมาเถิงบ้าน สองสามีภรรยาก็มานั่งปรึกษาหารือกั๋นว่าจะเยียะจะทำอย่างใดดี ข้าวก็บ่ได้กิ๋นมาตั้งแต่เจ๊าแล้ว ผู้เป๋นสามีก็เอ่ยปากบอกนางว่า ขอหื้อน้องอดใจ๋อยู่รอตี้บ้านเน่อ บ่ต้องออกไปไหน ส่วนตั๋วสามีก็เข้าไปในป่า ปี้น้องต้านผู้ฟัง เปื้อจะหาลูกไม้หัวมัน ของตี้มันกิ๋นได้ เอามาหื้อภรรยา เขาก็เข้าป่าไป ก็บ่ปะอะหยังสักอย่าง ปี้น้องต้านผู้ฟัง ในตี้สุดก็มานั่งทอดอาลัยอยู่ตี้ต้นไม้ใหญ่ต้นนึ่ง จ๋นเตปาอารักษ์ตี้ฮักษายังป่าแห่งนั้นเกิดความสงสาร เพราะว่าสามีของนางผู้นี้เขาเป๋นคนดี กึ๊ดดีทำดี แต่ปาฮักก็กึ๊ดจะหื้อก๋านจ้วยเหลือ จึงแป๋งก๋ายเป๋นงูตั๋วใหญ่ ปี้น้องต้านผู้ฟัง ขดนิ่งอยู่ใก้ๆ ต้นไม้ตี้เขานั่งอยู่ เมื่อจายหนุ่มได้หันก็ตกใจ๋กั๋ว แต่แล้วก็หายกั๋ว ปี้น้องต้านผู้ฟัง เพราะกึ๊ดได้ว่า โอ้ ตนเองและภรรยาบ่มีหยังจะกิ๋น หันท่าจะต้องกิ๋นเนื้องูละ เพื่อบรรเทาความหิวกระหาย เมื่อกึ๊ดได้ก็ยกมือขึ้นไหว้งูตั๋วนั้น แล้วก็อธิษฐานว่า ลูกจ๊างและภรรยา หรือว่าเมียของตนเองน่ะ อดอยากขนาดเลย บ่าเดี่ยวนี้บ่ได้กิ๋นข้าวมาได้หลายวันแล้ว ไปขอความจ้วยเหลือจากปี้สาว ก็โดนเปิ้นไล่ออกบ้านออกจอง บ่หื้อก๋านจ้วยเหลือหยังสักอย่าง บ่าเดี่ยวนี้มีหยังจะกิ๋นเนี่ย ก็จะมาขอความกรุณาจากต้านพญางูเนี่ย ขอเอาเนื้อเป๋นอาหารแก่ลูกกับภรรยา พอหื้อป๊นไปสักมื้อสองมื้อ ขออย่าได้ทำอันตรายแก่ลูกจ๊าง ว่าแล้วก็เอามีดตัดท่อนหางของพญางู ปี้น้องต้านผู้ฟัง ตัดเอาหางของพญางู แล้วก็ฟั่งเดินทางปิ๊กบ้าน พอกลับมาเถิงบ้านก็เอาหางงู หรือว่าเนื้องูน่ะ มาหื้อเมียต้ม ต้ม ส่วนตนเองก็อาบน้ำเสร็จแล้วก็มานั่งรอ ในขณะตี้นั่งรอก็ได้ยินเสียงเมียเอิ้นฮ้อง สู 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 มาผ่อหยังนี่โล มาผ่อหยังนี่โล เอิ้นหื้อผู้เป๋นสามีไปผ่อด้วยเสียงละล่ำละลัก โว้ย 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 มาผ่อ มาผ่อ ด้วยความตื่นเต้น ฝ่ายผู้เป๋นผัวก็ทนอยู่บ่ได้ละ ว่ามันเกิดอะหยังขึ้น ก็ฟั่งเข้าไปในเต๋าไฟ ผู้เป๋นศรีภรรยาก็เปิดฝาหม้อแก๋งหื้อผ่อ ปรากฏว่าทองคำมีเต็มหม้อ ปี้น้องต้านผู้ฟัง ทองคำมีเต็มหม้อ เมื่อต่างคนต่างก็ตั้งสติได้แล้ว ก็มานั่งปรึกษากั๋นว่าสมควรดีแบ่งไปขายสักเกิ่งนึ่ง เมื่อปรึกษาหารือกั๋นเสร็จก็ปาเอาทองคำนั้นไปขายเกิ่งนึ่ง ปี้น้องต้านผู้ฟัง จากก๋านขายทองคำเกิ่งหม้อนั้นน่ะ ทำหื้อสองสามีภรรยานั้นก๋ายเป๋นเศรษฐีในพริบต๋า ข่าวนี้ดังพดไปเถิงหูปี้สาว ผู้เป๋นปี้สาวแต่งทำทีมาแอ่วหา บอกว่ามาเยี่ยม แต๊จริงน่ะต้องก๋านมาสืบว่าเป๋นเศรษฐีขึ้นมาในพริบต๋าได้อย่างใด ฝ่ายผู้เป๋นน้องสาวก็เล่าเรื่องตึงหมดหื้อปี้สาวฟัง จากนั้นปี้สาวก็ฟั่งปิ๊กบ้าน ปี้น้องต้านผู้ฟัง พอไปเถิงบ้านก็จัดแจงเตรียมตั๋วนำเอามีดเถื่อนนึ่งติดมือ สะปายถงเข้าป่าไป พอเข้าไปเถิงในป่า ปอดีขณะนั้นงูใหญ่ตั๋วนึ่งเลื้อยผ่านมา แต่บ่ใจ้งูเตปาลักเน่อ อันนี้เป๋นงูเห่า เป๋นงูจ๋องอาง งูมีปิ๊ด งูตี้มีปิ๊ดร้ายแรงตี้สุด พอปี้สาวของนางหันงูเลื้อยผ่านมา ก็เอามีดตี้ถือมาน่ะ ปี้น้องต้านผู้ฟัง ฟันตี้หางงู ทำหื้องูได้รับความเจ็บปวด ได้รับความเจ็บปวดและก็โหดขนาด ว้ายกำมาฉกนางผู้เป๋นปี้สาว ฮัดล้างเอาจ๋นต๋ายกำตี้ สมน้ำหน้ามัน เป๋นคนขี้โลภ โลภเอาสมบัติภัสถานของน้องสาวหมด ไปปอเปิ้นไปขอความจ้วยเหลือ ไล่เปิ้นออกจากบ้านจากจองนำ เนี่ย เปิ้นฮ้องว่าคนเฮาทำอย่างใดได้อย่างอั้น กำตี้เป๋นคติเตือนใจ๋แถมกำนึ่ง ปี้น้องต้านผู้ฟัง อันทรัพย์สิ่งของเงินทองเล็กน้อย มีเต้านิ้วก้อยป๋ายมือ คนได้เปิ้งปะอาศัยถือ คนก็เล่าลือยกย่องอวดอ้าง เหมือนน้ำบ่อทราย บ่หลายมากกว้าง คนได้กิ๋นลำอาบใจ๊ โภคะทรัพย์สินมีหลายบ่ไร้ มูลมั่งได้อุดม บ่กิ๋นบ่ใจ๊ เก็บไว้แถมถม ใผบ่นิยมเล่าลือจื้อกว้าง เหมือนน้ำทะเลเต๋มเปี่ยม สองฝั่งข้าง ใผบ่ยินดีกิ๋นล้าง อันนี้มีความหมายว่า น้ำใจ๋เนี่ย ปี้น้องต้านผู้ฟัง มันกิ๋นบ่เสี้ยง มันกิ๋นบ่เสี้ยง เหมือนน้ำบ่อจืมทราย เหมือนน้ำในดินตี้มันไหลมาบ่ขาดนะ ไปตี้ไหนก็มีคนยกย่องสรรเสริญ เพราะเฮาเป๋นคนตี้มีจิตใจ๋โอบอ้อมอารี น้ำตี้เปิ้นบ่กิ๋นบ่ใจ๊คือน้ำทะเลอะ ปี้น้องต้านผู้ฟัง ใผเอาน้ำทะเลมาต้มกิ๋นมีก่อ บ่มี อู้ไปอู้มาเวลาจะหมดแถมแล้ว ปี้น้องต้านผู้ฟัง เนื่องจากว่ารายก๋านนี้ป้อหลวงนั่งอยู่ตี้ห้องส่งตี้บ้าน ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ลิงก์เอาสัญญาณไป เปิ้นก็เข้ามาอยู่ในคอมของป้อหลวงเนี่ย เข้ามาอยู่ในห้องนี้ ส่งสัญญาณมา เสียงมันไปจ๊าหน่อย ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนดี ปี้น้องคนฟังทุกท่าน อยู่ดีมีสุขเหมือนกั๋นกู้คู่คน จากกับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ